އުފާވެރި ފިތުރު ޢީދުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. ޢީދު މުބާރިކް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ސުންބުލި ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މިއަދުގެ ޕްރޮގްރާމަށް، ޢީދު ދުވަހުގެ ސުންބުލި ޕްރޮގްރާމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، މި ޒައިވެސް ފާހަގަކޮށްލި ގޮތަށް މި އަޅުމެން މި ބައްދަލުކޮށްލީ ސުންބުލި ޢީދު ސްޕެޝަލް މި ޕްރޮގްރާމާ އެކީ. ކޮބާ ޒައި، ޢީދު މުބާރަކް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝާރިހަށް ވެސް ޢީދު މުބާރަކް. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ މި ޢީދު ސަޔާ އެކީގަ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުމެން ކުރިމަތީގަ އަޅުމެން ވެސް ހަމަ ތިބޭފުޅުންނާ އެކީގަ ތިބޭފުޅުން މި ޝޯ ބައްލަވަމުން ގެންދަވާ އިރު އަޅުމެން ވެސް ހަމަ ސައިގެ ކަންތައް ވެސް ހަމަ ކުރިއަށް ދާނެ އިރާދަކުރެއްވިއްޔާ. ދެން ހަމަ މި ޢީދުގެ ވާހަކަ މިހެން ދައްކާލާއިރު އަބަދުވެސް މިއަދުގެ މި ހާލަތަށް އެބަ ވިސްނާލަން ޖެހޭ. އެހެންނޫންތޯ؟ އަޅުމެން މިހާރު މިއުޅެނީ މި ކޮވިޑްގެ ހަތަރުވަނަ ރާޅާ އެކީގަ މި ތަހައްމަލް ކުރަމުން މިދަނީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް މި އަޅުގަނޑަށް އެނގިލައްވާ، އަނެއް މި ތިބޭފުޅުން ވެސް އެނގިލައްވާނެ ފަދައިން އަނެއް ޢީދަކީ ހުރިހާ އެންމެން ވެސް އެކީގަ ފާހަގަކުރަން ބޭނުންވާ. އާދެ، ޢީދަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އިޖްތިމާޢީ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ވަރަށް ހާއްސަ ގޮތެއްގަ ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ފާހަގަ ކުރަމުން އަންނަ ވަރަށް ހާއްސަ ދުވަހެއް. ޢީދު ދުވަހު އަޅުގަނޑުމެން މިގޮތަށް ގޭތެރޭގަ ބަންދުވެގެން ތިބެން ޖެހުމަކީ އަޅުގަނޑު ގަބޫލު ކުރަން، އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރަން އެއްވެސް ފަރާތަކަށް އެއްވެސް ބޭފުޅަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުޑަކުދިންނާ އަދި ހަމަ އުމުރުން ދުވަސްވީ ފަރާތްތަކުންނަކީ ވެސް ހަމަ އަބަދުވެސް ބޭރަށް ނިކުމެ މީހުންނާ ބައްދަލުވެ، އެހެން މީހުންނާ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ތަފާތު ހަރަކާތްތައް ކުރަމުން އަންނަ ބައެއް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ ވަރަށް އެހެން ކަހަލަ ހާލަތަކާ ކުރިމަތިވެފަ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން ކޮވިޑްގެ ނުރައްކާތެރި ބަލިމަޑުކަން ދިވެހިރާއްޖޭގަ ވަރަށް ބޮޑަށް ފެތުރިފަ ވާއިރު، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ރައްކާތެރިކަމުގެ ގޮތުން އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅުތަކެއް އަޅާ ބައެއް ކަމުގަ ވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަތް ދޮންނަ ބައެއް ކަމުގަ ވާން އެބަޖެހޭ. އަދި މާސްކް އަޅައިގެން 3 ފޫޓުގެ ނޫނީ 6 ފޫޓުގެ ދުރުމިނެއް އެންމެންނާ ވެސް މަގުމަތީގަ އުޅޭއިރު ބަހައްޓައިގެން އުޅޭ ބައެއް ކަމުގަ ވެސް ވާން އެބަޖެހޭ. ދެން ޒައި މީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެހެންނޫންތޯ މި އެއް އާއިލާ އަނެއް އާއިލާއަކާ ބައްދަލުކުރުން މި ޢީދު ދުވަހު އަދި ހާއްސަކޮށް އަނެއް މި ހުރިހާ އަނެއް މި އާއިލާތަކެއް އެއްވެގެން ސައިބޮއެ މި ޢީދު ފާހަގަކުރުން މި އަޅުމެން އަނެއް މި ސަގާފަތުގަ އޮންނަ ކަމެއް. އެކަމަކު މި ދުވަސްވަރު ވީހާވެސް ބޮޑަށް ހަމަ ގައިދުރުކަން މި ހިޔާރު ކުރައްވާ އަދި ހަމަ މިކަހަލަ މި އެއްވުންތައް ނުބާއްވާ، އެކަކު އަނެކަކުގެ ސަލާމަތަށް ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަވައިގެން ކަންތައްތައް ކުރެއްވުން އެއީ އަޅުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރާ ކަމެއް. އަދި އެޗްޕީއޭގެ ގައިޑްލައިންތަކާ، އެޗްޕީއޭން ދެއްވާ އިރުޝާދުތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ބައްލަވައިގެން ކަންތައްތައް ކުރިއަށް ގެންދެވުން އެއީ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެއްވެސް ހާލެއްގަ ޒިންމާ އަދާ ކުރުމަށްޓަކާ އެބަ ޖެހޭ ކޮންމެ މީހަކު ވެސް އަމިއްލައިން އިސްނަގައިގެން ވެސް އެ މަސައްކަތް ކުރަން. އަމިއްލަ ނަފްސަށާ އަދި އަމިއްލަ އާއިލާގެ ރައްކާތެރިކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ މިކަން ކުރަން. އެހެންތޯ؟ ދެން މި ޢީދުގެ ވާހަކަ ދައްކާލީމަ އަބަދުވެސް ޒައި މި ޢީދު ހަދިޔާ މި ވަރަށް ބޮޑަށް އަޅުމެން ތެރޭގަ އަބަދުވެސް ދެކެވޭ ވާހަކަ ދޯ. ޢީދު ހަދިޔާއެއް ކޯއްޗެއްތޯ ދޭނީ، މި ކޯއްޗެއްތޯ ހޯދާނީ، ނޫނީ ކޯއްޗެއްތޯ ލިބޭނީ. ދެން އަޅުމެންގެ މި ޝޯގަ ވެސް ހަމަ ޢީދު ހަދިޔާއެއްގެ ވާހަކަ ދައްކާލަން ޖެހޭ ނޫން؟ އަޅުގަނޑުމެން ވެސް މިއަދު އެބަ ޢީދު ހަދިޔާއެއްގެ ވާހަކަ ކޮންމެހެން ހަދާފަ ވެސް ދައްކާލަން އެބަޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގެ ތިބޭފުޅުންނާ ހަމަޔަށް އެންމެ ފުރަތަމަ ވެސް ހަދިޔާގެ ގޮތުގަ ފާހަގަކޮށްލާ ދައްކާލަދޭ ހަދިޔާއަކީ އަޅުގަނޑުމެން އިއްޔެގަ ވާނެ އަޅުގަނޑުމެންގެ މީސް މީޑިއާގެ މަންސަތަކުގަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާފަ ރެއިންބޯގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ހަދިޔާ ކުރައްވާފައިވާ ވަރަށް އަގުހުރި ސޯފާއެއްގެ ވާހަކަ. އާދެ، މި ސޯފާއަކީ އަނެއް ގޮތަށް ބަލާނަމަ ރާއްޖޭގެ ގޭބީސީތަކަށް އެންމެ އެކަށޭނެ މި ސޯފާއެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދެން ހަމަ މި ޒައިވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް މިހާރު ހަމަ ތިބޭފުޅުންނަށް އަނެއް އިއްޔެއިން ފެށިގެން އެ ސޯފާ ހޯއްދެވުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ލިބިފަ އޮންނާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. އަޅުމެންގެ މީސް މީޑިއާތަކުން ތިބޭފުޅުންނަށް އެ ސޯފާގެ މަންޒަރު ފެނި، އަދި އެ ސޯފާގެ އަގު، އަސްލު އަގަކީ ކޮބާތޯ ބަލަން ރެއިންބޯ ފިހާރައަށް ގޮސް އަގު ބަލާ، އެ މަސައްކަތް ހަމަ ކުރޭ ގެންގޮސް ވަރަށް ގިނަ ބޭފުޅުން އަނެއް މިހާރުވެސް އެބަ. އެހެން އަދިވެސް މިހާރު ދެން އީދު ދުވަސްވީމާ އަޅުގަނޑު މި ލަފާ ކުރަނީ ރެއިންބޯ ފިހާރަ ވެސް ބަންދު ވާނެ ކަމަށް. އެހެންވީމާ މި ބަންދުވި ކަމުގަ ވެސް ހަމަ އަނެއް މި އެ އަގު ގެސްކޮށްލުމުގެ ޗާންސް އަދިވެސް ހަމަ އޮތީ ހުޅުވިފަ. ތިބޭފުޅުން ކޮށްދެއްވަންވީ ކަމަކީ އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން މި ސޯފާގެ އަގަކީ ކިހާވަރެއްކަން، އެގްޒެކްޓް އަގަކީ ކިހާވަރެއްކަން ދިމާކުރެއްވުމަށްފަހު ޑީއެމް ކުރައްވަވަންވީ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުން ޑީއެމް ކުރެއްވޭނެ ފޭސްބުކް ވެސް، ޓްވިޓަރ މެދުވެރިކޮށް ވެސް. އަޅުގަނޑުމެންގެ މީސް މީޑިއާގެ ހުރިހާ މަންސަތަކަކީ ވެސް އަބަދުވެސް ތިބޭފުޅުންނަށް ޓަކާ ހުޅުވާލެވިފައިވާ، ތިބޭފުޅުންގެ މިކަހަލަ ޑީއެމްތަކަށް އަބަދުވެސް އޯޕަންކޮށް ހުންނާނެ ތަންތަން. އެހެންވީމަ ތިޔަބޭފުޅުން ވެސް މި ސޯފާގެ އަގު ދިމާކުރެއްވުމަށްފަހު އެސްއެމްއެސް، މާފުކުރައްވާތި، ޑީއެމް ކުރައްވަމުން ގެންދަވަންވީ. މިރޭގެ 8 ޖެހުމާ ހަމަޔަށް ތިބޭފުޅުންނަށް މި ފުރުސަތު ހުޅުވާލެވިފަ އޮންނާނެ. އަޅުގަނޑުމެން މިރޭ ގެނެސްދޭ ނައްކާރަ ޕްރޮގްރާމްގަ މި ބައި އިތުރަށް ކުރިއަށް ގެންދާނެ. އެހެންނޫންތޯ؟ ޒައި ދެންމެ ފާހަގަކުރެއްވި ފަދައިން އަޅުމެންގެ ސޯޝަލް މީޑިއާ މަންސަތަކު ތެރޭގަ ފޭސްބުކް، ޓްވިޓަރ، މި އަނެއް މި އަދި އަޅުމެންގެ މި ޝޯ ލައިވްކޮށް ހަމަ އަނެއް މި ބައްލަވަމުން ގެންދަވާ ޔޫޓިއުބް މެދުވެރިކޮށް ވެސް ހަމަ އަނެއް މި އެ ސޯފާގެ އަގު ދިމާކުރުމުގެ ފުރުސަތެއް ބޭފުޅުންނަށް ވަނީ ހުޅުވާލެވިފަ އިނގޭތޯ. ޒައި، މި ސޯފާގެ ވާހަކަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ދެކެވިއްޖެ. އަދި އެބަ އަނެއް އެއް އީދު ހަދިޔާ. މި އީދު ހަދިޔާއަކީ ފްރަންޓިއާ ފިހާރައިގެ ފަރާތުން ތިބޭފުޅުންނަށް ގެނެސްދޭ ވަރަށް ހާއްސަ ގިފްޓް ހެމްޕައެއް އިނގޭތޯ. މި ގިފްޓް ހެމްޕާގެ ތެރޭގަ ހިމެނޭނެ އެތައް ބައިވަރު މި ހަދިޔާތަކެއް، މި ހަމަ ކާބޯތަކެތީގެ އެކި އަނެއް މި ބާވަތްތައް ހިމެނޭނެ. ތިބޭފުޅުން ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަކީ، އެ ގިފްޓް ހެމްޕާގެ ޖުމްލަ އަގު ދިމާކުރައްވަން. އެ ގިފްޓް ހެމްޕާގަ ހިމެނޭ ހުރިހާ އައިޓަމްތަކެއްގެ ވަކިވަކި އަގު ދިމާކުރައްވާފަ ޖުމްލަ އަގެއް އެހެންތޯ. މުޅި ގިފްޓް ހެމްޕާގަ ހުރި ހުރިހާ ތަކެތީގެ ޖުމްލަ އަގަކީ ކިހާ ވަރެއްކަން ތިބޭފުޅުން ދިމާކުރައްވާފަ އަޅުގަނޑުމެންނަށް ޑީއެމް ކުރައްވަމުން ގެންދަވަންވީ. އޭރުން އަނެއްކާވެސް މި އިނާމް ލިބުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. ދެން މި އީދު ދުވަހަކީ ފިހާރަތައް ގިނަ ފަހަރަށް ހަމަ ބަންދު ދުވަހަކަށް ވުމާ އެކީގަ ހަމަ މި އިއްޔެ އަޅުމެން ހަމަ މި ގިފްޓް ހެމްޕާގެ މި އިނާމުގެ ވާހަކަ ވެސް އޮންނާނެ އަޅުމެންގެ ސޯޝަލް މީޑިއާ މަންސަތަކުގަ ހަމަ ތި ހުރިހާ ބޭފުޅުންނާ ހިއްސާ ކޮށްފަ. އެހެންވީމަ އަޅުމެންގެ އުއްމީދަކީ އިއްޔެ ފެށިގެން މިއަދާ ޖެހެންދެން ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މި ޑީއެމް ކުރެއްވުމުގެ އަނެއް މި ކަންތައް ކުރިއަށް ގެންދެވި ކަމަށް. އެހެންވީމަ މި އަނެއްކާވެސް ހަމަ މި ކުޑަ އިސްތިހާރު ބްރޭކަކަށް ފަހު ތިބޭފުޅުންނާ އަޅުމެން ބައްދަލުކޮށްލާނަން. އުފާވެރި ފިތުރު ޢީދުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. ޢީދު މުބާރިކް. އެމްބީއެން ޢީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ރެއިންބޯއިން ހުށަހަޅުއްވާފަ މި ސޯފާ ސެޓުގެ އަގު ދިމާކުރެއްވުމަށް ރެއިންބޯ ސޯފާ ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ސޯފާގެ އަގު ލިޔުއްވާފަ ޢީދު ދުވަހުގެ ރޭ 8:00ގެ ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހޭންޑަލް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ ޢީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުން މި އަގުހުރި ސޯފާ ލިބިވަޑައިގަންނަވާނެ. އެމްބީއެން ޢީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ފްރަންޓިއާއިން ހުށަހަޅުއްވާފަ މި އަގުހުރި ގިފްޓް ޕެކްގެ އަގު ދިމާކުރެއްވުމަށް ފްރަންޓިއާ ގިފްޓް ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ގިފްޓް ޕެކްގެ އަގު ލިޔުއްވާފަ ޢީދު ދުވަހުގެ ރޭ 8:00ގެ ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހޭންޑަލްއަށް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ ޢީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުގަ މި އަގުހުރި ގިފްޓް ޕެކް ލިބިވަޑައިގަންނަވާނެ. ފިތުރު ޢީދާ ގުޅިގެން އޮތެންޓިކް މޯލްޑިވްސްގެ މާލެއާ ހުޅުމާލެ ފިހާރައިގަ ޚާއްޞަ ޑިސްކައުންޓެއް. މި ޕްރޮމޯޝަންގަ 50% ހަމަޔަށް ޑިސްކައުންޓް ލިބޭ. މިފަހަރުގެ ޢީދު ހަދިޔާގެ ގޮތުގަ ދިވެހި ފަންނުވެރިންގެ އަމިއްލަ އުފެއްދުންތައް ޚިޔާރު ކުރެއްވުން ކީއްތޯ؟ ޢީދު އަންނަނީ ނޫންތޯ؟ ޢީދު ވަރަށް ޢީދު އަންނަނީ. ދެން އަޅުގަނޑު ހަނދާންވަނީ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އޭރު ސަގާފަތް ހިތްހެޔޮކަން، އެކަކު އަނެކަކަށް އެއްޗެހި ދިނުން. އެހެންނޫންތޯ؟ މިގޭ ކައްކާ ރިހަ އަނެކަކަށް ގެންދިޔުން. ތަށިބަރި. ތަށިބަރި ގެންދިޔުން. ފޮނި އެއްޗެހި ދިނުން. ދިރޭ ކުކުޅު އެއްޗެހި އަން ކަތިލާރޭ ކިޔާ ދިނުން. މިގޭ ކުކުޅު ތިގޭ ރޭ. ތިގޭ ދިނުން. އެކަމު މިފަހަރު ކަންތައްތަކެއް ތަފާތުވާނެ އަޅުގަނޑަށް ހީވަނީ. މިފަހަރު ނެތެއް ނޫންތޯ ގޭގެން އާދެވޭކަށް. އެކަމަކު ދިނުން ތަފާތެއް ނުވާނެ. ނޫންތޯ؟ ދެވޭނެ. ހަމަ ދެވޭނެ. ހުރިހާ އެއްޗެއް ދެވޭނެ. އެ ދިނުމޭ ދިނުމޭ މި ބުނާ، އަޅުގަނޑު ބުނަން އަސްލު މިއުޅޭ އެއްޗަކީ އެއްޗެއް ދޭންވޭ. ދެވޭނެ. އަޅުގަނޑުމެން ހާއްސަ ޕްރޮގްރާމެއް އީދު ދުވަހު އޮންނާނެ. އެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ ބޮޑެތި އިނާމުތަކެއް ދޭން މިއުޅޭ. އެހެންވީމަ ނައްކާރާގެ އީދު ޝޯއަށް ތި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އެ ޕްރޮގްރާމް ވަރަށް ހާއްސަވެގެން ދާނެ. އަޅުގަނޑުމެން މިތާ ތިބެގެން ތިބޭފުޅުން ތިތާ ތިބެގެން އަޅުގަނޑުމެން އީދު ހަދިޔާ ދޭން. ހަނދާން ކުރެއްވި އެއްޗަކީ އިނާމެއް ނޫން. އިނާމު ތަކެއް. އެމްބީއެންގެ ފަރާތުން މިދެނީ ބައިވަރު އިނާމު ތަކެއް އީދު ހަދިޔާގެ ގޮތުގަ. އިންތިޒާރު ކޮށްލަ. އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ޒައި، މި އީދުގެ އެކި ކަންތައްތައް ތަފާތު ދޯ، އެއްރަށާ އަނެއް ރަށާ. ދެން މި ދުވަސްވަރަކީ ވެސް ވަރަށް ތަފާތު މި ދުވަސްވަރެއް. ހަމަ އެކި ރަށްރަށުގެ ހާލަތު ހަމަ އެބަ ތަފާތުވޭ. އަދި ފާހަގަ ކުރެވޭ ގޮތްތައްވެސް އަދި ފާހަގަ ކުރުމަށްޓަކާ ކުރެވޭ ތައްޔާރީތައްވެސް ހަމަ ގައިމުވެސް މި ދުވަސްވަރާ ހާލަތާ ގުޅިގެން ވަރަށް ބޮޑަށް ތަފާތު ވާނެ ކަމަށް ޔަގީން. އެހެންވީމަ މި އެކި ރަށްރަށުގަ އީދުގެ މި ކަންތައްތައް ކުރަމުން ދާނެ ގޮތާ، ދެން އަދި އެކި ރަށްރަށުގެ ކޮވިޑުގެ ހާލަތު ވެސް އެބަ ތަފާތުވޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުމެން މިހާރު މި ހިނގާ އަޅުމެންގެ ހަމަ މި ރަށެއްގަ އީދުގެ ތައްޔާރީތައް ކިހިނެއްތޯ އޮތީ ބަލާލުމަށް. އާދެ، އެގޮތުން މިވަގުތު އަޅުގަނޑުމެން މި ގުޅާލަނީ މޯލްޑިވްސް ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ ފަރާތުން ހދ. ކުޅުދުއްފުށީގަ ހުންނަވާ ރީޖަނަލް ބީސީގެ ފަރާތުން އަރީޝާއަށް. ހެލޯ، އަރީޝާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަޅުމެން ދެމީހުންގެ ފަރާތުން ހަމަ މި އަރީޝާއަށާ އަދި ހަމަ ބީސީގެ އަނެއް މި ހުރިހާ ސްޓާފުންނަށް އަދި ހަމަ ކުޅުދުއްފުށީން އަޅުމެންގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ އީދު މުބާރަކް އިނގޭތޯ. އަޅުގަނޑުގެ ފަރާތުން ހަމަ ތި ދެ ބޭފުޅުންނަށާ އަދި ހަމަ މިވަގުތު އިނގިލި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް ވެސް ހަމަ ވަރަށް އުފާވެރި އީދެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަރީޝާ، ކިހިނެއްތޯ ތިކޮޅުގަ އީދު ފާހަގަކުރުމަށްޓަކާ ތައްޔާރީތައް މިހާރު ކުރިއަށް މިދަނީ؟ މިއަދު ހަމަ ގައިމުވެސް އީދު ދުވަސް ކަމުގަ ވާއިރު ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވާނީ މިހާތަނަށް އައިސް ވާއިރު ވަރަށް ގިނަ ތައްޔާރީތަކެއް ވާނީ ވެފަ. ކޮންކޮން ކަންތައްތަކެއްތޯ އެންމެ ބޮޑަށް ފާހަގަ މި ކުރެވެނީ؟ އީދު ތައްޔާރީ ގޮތުން އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަވެގެން މިހާރު ޝޮޕިން ޕެޓާންއަށް މިއާ ބަދަލު ވަރަށް ބޮޑަށް ފާހަގަ. މިހާރު މިސާލަކަށް މީގެ ކުރިން މި އަޅުގަނޑުމެން ލޮކްޑައުންގެ ދުވަސްކޮޅު ހާއްސަކޮށް މިހާރު ރާއްޖެތެރޭގެ މި ހާލަތު އޮތްގޮތުން ވަރަށް ނާޒުކު ހާލަތެއްގަ މިއޮތީ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ފުރަތަމަ ލޮކްޑައުން ދުވަސްކޮޅުގަ ވިޔަފާރިތަކުން ވިޔަފާރި ދަށްވެ، އަދި ކަސްޓަމަރުން ވެސް އެ ސްޕެންޑިން ޕެޓާން އެއްކޮށް ބަދަލުވެގެން ދިޔަ. އެކަމް މިހާރު މި އީދަށް އައިއިރު ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ހާއްސަކޮށް ސްޕެންޑިން ޕެޓާންއަށް ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އައިސް ވަރަށް ބޮޑަށް އިމްޕްރޫވް ވެއްޖެ. އަދި ހާއްސަކޮށް ވިޔަފާރިތަކުން މި ކާބޯތަކެތީގެ ސާމާނު އަދި އަންނައުނު މި ވަރަށް ބޮޑަށް މި އެކަހަލަ ވިޔަފާރިތަކުގެ ސޭލްސް އިމްޕްރޫވް ވަމުން އަންނަކަން ފާހަގަވޭ. ހަމަ މި މަގުމަތިން ވެސް ފިހާރަތަކުން ވެސް ފާހަގަވޭ އީދާ ކައިރިކޮށްފަ މި ހަލަބޮލިވި. އިޤްތިޞާދީ ހީނަރުކަމެއް އައިސް ކުއްލިއަކަށް ހަލަބޮލިކަމެއް އައިކަމަށް ފާހަގަކުރެވެނީ އެހެންނޫންތޯ؟ ކުއްލިއަކަށް ވުރެ ބޮޑަށް ގްރެޖުއަލީ ހަމަ މަޑުމަޑުން އަންނަމުން އައިސް ދެން އީދަށް ތައްޔާރުވުމަކީ ހާއްސަކޮށް ފާހަގަވީ އީދު މި ރޯދަމަހު ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަވި ކުރިއަރަން ކަމަށް. އަދި މި އަރީޝާ، މި އަޅުމެން ހަމަ މި ކޮވިޑުގެ މި ހާލަތު ތަހައްމަލް ކުރަމުން ދާތާ މިހާރު އަހަރަކަށްވުރެސް ދިގުވެއްޖެ އެހެންނޫންތޯ؟ މި ވޭތުވެދިޔަ އަހަރާ މި އަހަރާ އަޅާ ބަލާއިރު އަނެއް މި ވިޔަފާރިތަކަށް މި އަހަރުގެ މި ރާޅުތޯ އެންމެ އަނެއް މި އުނދަގޫ ކަމަށް ފާހަގަކުރެވެނީ؟ އަޅުގަނޑަށް މިކޮޅުން އެންމެ ފާހަގަކުރެވެނީ މިހާތަނަށް އެންމެ ފުރަތަމަ އަދި ރާއްޖޭގަ މި ކޮވިޑް ފެތުރިގެން ލޮކްޑައުން އެ މިދިޔަ އަހަރުގެ ލޮކްޑައުން ތެރޭގަ ބޮޑަށް ފާހަގަވި. އެންމެ މިސާލަކަށް ހާއްސަކޮށް މި ރަށްރަށުގަ މި ރީޓެއިލް ޝޮޕްތައް މި މިލިޓްރީއެއް ލޮކްޑައުންއަކަށް ތައްޔާރުވެ އޮންލައިން ހިދުމަތް ދެވޭތަން އެކަހަލަ ހުރިހާ ވަސީލަތްތަކެއް ނުހުރި. އަނެއްކާ ވަރަށް ކުއްލިއަކަށް މި އައީ މި ކޮވިޑް ވޭވް. އެހެންވީމަ ގިނަ ވިޔަފާރިތަކުން މިކަމަށް ހުރި ކޮންޓިންޖެންސީއެއް ނެތް. އަނެއް ރީޓެއިލް ވިޔަފާރިއަކީ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން އެ ދުވަސްވަރު ކުރިއަށް ގެންދިޔަ ކޮވިޑް-19 އިމްޕެކްޓް ސަރވޭ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ވަރަށް ގިނަ ވިޔަފާރިތަކުން ފާހަގަކުރި ރެވެނިއު ދަށްވެގެން ދިޔަކަން. އެކަމަކު މިހާރު މި ފަހުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ސެކަންޑް ފޭސްގަ ފާހަގަވީ މި މަޑުމަޑުން ވިޔަފާރިތައް ރިކަވަރ ވަމުން އަންނަކަން. ދެން މިހާރު މި ފަހުން އެހާ ދިގު އަދި އަޅުގަނޑުމެންނަށް މި އެ ވޭވްގެ ތެރެއިން އެހާ ބޮޑަކަށް ފާހަގަވެގެން ހަމަ ބޮޑު ބަދަލުތަކެއް އައި ކަމަކަށް ނުވާތީއޭ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ކުރިއަށްވުރެ ބޮޑަށް ރެސިސްޓެންޓް ވެގެން މި ވޭވް ކުރިއަށްވުރެ ރަނގަޅަށް މި ވިޔަފާރިތަކަށް ކުރިއަށް ދެވޭނެތޯ. ކޮންކޮން ފިޔަވަޅުތަކެއްތޯ ތިކޮޅުން ތި އަޅުއްވަމުން ގެންދަވަނީ ވިޔަފާރިތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަދި އިތުރަށް މި ހާލަތަށް ފިޓް ވުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ތި ކުރައްވަމުން ގެންދަވަނީ؟ ދެންމެ ފާހަގަ ކުރައްވައިފި ކޮންޓިންޖެންސީ ޕްލޭންތަކެއްގެ ވާހަކަ ވެސް ކުރިއަށް ދާ ވާހަކަ އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކޮވިޑް ރިކަވަރީ ސަރވޭގަ ހަމަ ވާހަކަ ދެއްކި ވިޔަފާރިތަކުން ވަރަށް ގިނަ ވިޔަފާރިތަކުން ފުރަތަމަ ފާހަގަކުރި މިސާލަކަށް އެންމެ ބޭސިކް ޓްރާންސްފާ ފީ، އޮންލައިން ޑެލިވަރީ، މި އޮންލައިން ކޮށް ހިދުމަތް، ޑެލިވަރީ ހިދުމަތް، މިކަހަލަ ހިދުމަތްތައް ވެސް މި ފުރަތަމަ މި ނުދޭ ޓޫރިސްޓް ބުނީ މި ކުރިއަށް ވިޔަފާރިއަށް ދިމާވި ކޮންޓިންޖެންސީއަކަށް ބިނާކޮށްގެން މި ކޮންޓިންޖެންސީ ފަންޑެއް އެއްޗެއް ޤާއިމްކުރެވިފަ. އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަވޭ ވަރަށް ބޮޑަށް ވިޔަފާރިތަކުން ކޮވިޑާ ގުޅިގެން ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ގެންދަވަން ހަމަ މި ކޮންޓިންޖެންސީ ޕްލޭނެއް ނޫނީ ކޮންޓިންޖެންސީ ފަންޑެއް އެކުލަވާލުމުގެ ހަމަ އަޅުގަނޑުމެންނަށް ބައެއް ކްލައިންޓުން ވާހަކަ ދައްކާފަ އެބަހުރި މި ވިޔަފާރިވެރިން. ހަމަ ވިޔަފާރި ކުރި މި އިންޓަރނެޓްގެ ބޭނުންކޮށް، މި ޑެލިވަރީ ހިދުމަތްތަކާ އެކަހަލަ ވިޔަފާރި އިތުރަށް މި ހާލަތުގަ ކުރިއަރުވަން ގޮތްގޮތުން ހަމަ ކުރިއެރުވެސް ކުރިއަރުވާކަން ފާހަގަކުރެވެނީ. ހަމަ ގައިމުވެސް މި ވޭތުވެދިޔަ އަހަރެއްގެ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ވެގެން ދިޔަ މާލޭގަ ވެސް އަދި ރަށްރަށުގަ ވެސް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް، ވަރަށް ގިނަ ގޮތްގޮތުން މި ހާލަތަށް ވަރަށް ގިނަ ވިޔަފާރިވެރިންނާ ވަރަށް ގިނަ ވިޔަފާރިތަކެއް ވެސް މިވަނީ އެޑަޕްޓް ވެފަ. އެހެންނޫންތޯ؟ އާދެ، ހަމަ މި އަރީޝާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ކޮވިޑުގެ ފުރަތަމަ ރާޅާ އެކީގަ އަޅުމެންގެ ގިނަ ވިޔަފާރިތައް މި ތިބީ އަނެއް ގޮތަށް މި އެކަހަލަ ސިޗުއޭޝަންއަކަށް ތައްޔާރުވެގެންނެއް ނޫން. އެކަމަކު އެ ފުރަތަމަ ރާޅުގަ އަޅުމެންނަށް ލިބުނު އިބްރަތްތަކާ މި ފިލާވަޅުތައް ބޭނުން ކޮށްގެން ހަމަ ވިޔަފާރި މި ދަނީ ހަމަ އަނެއް މި ދެން މި އަންނަ އަނެއް މި ލޮކްޑައުންއަކަށް ވެސް ނޫނީ ހަމަ މި ބައެއް ވިޔަފާރިތައް އެބަ ހުރި ދެއްތޯ މުޅިން ހަމަ އެކީގަ އެ ބޭފުޅުންގެ މި ވިޔަފާރި ކުރާ މޮޑެލް ބަދަލުވެސް ކޮށްފަ. ތަންކޮޅެއް ފަސޭހަ، ތަންކޮޅެއް މި ޒަމާނާ ގުޅޭ ގޮތަކަށް. މި އަރީޝާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ އެކީގަ ތި ހޭދަ ކުރެއްވި ވަގުތުކޮޅަށް. ދެން އަޅުމެން އުއްމީދު ކުރަނީ އަރީޝާ ވެސް އަދި ހަމަ މި ކުޅުދުއްފުށީގެ މި ހުރިހާ ރައްޔިތުން ވެސް ހަމަ މި ކޮވިޑު މި ޕެންޑެމިކްގަ އެޗްޕީއޭން ދެއްވާ ގައިޑްލައިންތަކާ ހަމަ މި ގައިދުރު މި ވުމާ މި ހުރިހާ ކަންތައްތަކެއް ވެސް ހަމަ ރަނގަޅަށް ބައްލަވައިގެން ހަމަ ސަލާމަތުން ތިއްބެވުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު މި ފުރުސަތު ދެއްވީތީ. އަދިވެސް އެއްފަހަރު ހަމަ ތި ދެބޭފުޅުންނަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އީދު މުބާރަކް. އާދެ، އަޅުމެން ފަރާތުން ވެސް ހަމަ އަދިވެސް އެއްފަހަރު އީދު މުބާރަކް އިނގޭތޯ. ވަކިވެލާނަން އިނގޭތޯ. ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް ދެއްތޯ މި. އާދެ، ޒައި، މި ހަމަ އަޅުމެން ހަމަ ކުރިން ވެސް މި އަޅުމެންނަށް ހަމަ މި ފާހަގަވެގެން މިދިޔައީ މި އަޅުމެންގެ ރާއްޖެތެރޭގެ ރަށްރަށާ އަދި ހަމަ މާލޭގެ ވެސް އަޅުމެންނަށް ހަމަ މި ވަރަށް ބައިވަރު އިބްރަތްތަކެއް މި އަނެއް ޕެންޑެމިކްގެ ސަބަބުން، މި ބަލިމަޑުކަމުގެ ސަބަބުން އަޅުމެންނަށް ލިބިގެން ގޮއްސި. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ވެސް މިއަދު މި ހާލަތަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާ މީހެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް މިއަދު އެބަ އިނގޭ ކޮވިޑާ އެކީގަ އުޅެން. އެހެންތޯ؟ ކޮވިޑާ އެކީ ދިރިއުޅުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ބައެއް ކަމުގަ، ދިރިއުޅުމުގެ އަސާސެއް ކަމުގަ އަދި ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް ކަމުގަ މިއަދު މިވަނީ ވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިއަދުގެ މި ހާލަތަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ ކަމެއް ކޮށް، އަދި ކުރިއަށް އޮތް ހާލަތަށްޓަކާ ވެސް ރައްކާތެރިވެގެން ތިބޭ ބައެއް ކަމުގަ ވާން އެބަޖެހޭ. އާދެ، ދެން ހަމަ މި އަޅުމެންގެ އީދުތައް މި ފާހަގަކުރަން ވޭތުވެދިޔަ އަހަރުގެ އީދުވެސް މި އަހަރުގެ އީދުވެސް މި ހަމަ ލޮކްޑައުންއެއްގަ އަޅުމެން މި ފާހަގަކުރަމުން މި ގެންދަނީ. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން ވެސް މި އީދު ހަދިޔާ ބަދިޔާ މި ބަދަލުކުރުމުގެ ކަންތައް ވެސް އަޅުމެންގެ އިލްތިމާސަކީ ހަމަ ތި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ޑެލިވަރީގެ ވިޔަފާރިތަކުން މި އެއްޗިހި އޯޑަރކޮށްގެން ޑެލިވަރ ކޮށްދިނުމުގެ ކަންތައްތައް ހަމަ މިހާރު އޮންނާނީ ހަމަ ތައްޔާރު ކޮށްފަ. އެހެންވީމަ އަނެއް މި އެގޮތަށް ހަމަ ހަދިޔާ ބަދަލު ކުރުމުގެ ކަންތައް ވެސް ކުރިއަށް ގެންދިޔުން. އޮންލައިން ޓްރާންސްފަރއަކީ ވެސް ހަމަ ހަދިޔާ ބަދަލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭނެ އެއް ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ހުރި ޒަމާނާ އެކަށީގެންވާ، ހާލަތާ އެކަށީގެންވާ ވަރަށް ގިނަ ތަފާތު އުކުޅުތަކެއް އެބަ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކޮންމެ ކަމެއް ވެސް މިއަދު ލޮކްޑައުންގަ ތިބިކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެންނަށް މި ހާލަތާ އެކީގަ އެބަ ކުރެވިގެންދޭ. އެހެންތޯ؟ ޒައި، އަޅުމެން ދެމީހުންނަށް ވަރަށް ވާހަކަ ދެއްކިއްޖެ. ސައިތަށި ހިހޫވަނީ. އެހެންވީމަ އަވަހަށް ހިނގާ ސައި، އަނެއް މި ފޮދެއް ބޯލަމާ. އެހެންވީމަ އަޅުމެން އަނެއްކާވެސް ކުޑަ އިރުކޮޅަކުން ބައްދަލުކޮށްލާނަން. އުފާވެރި ފިތުރު ޢީދުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. ޢީދު މުބާރިކް. އެމްބީއެން ޢީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ރެއިންބޯއިން ހުށަހަޅުއްވާފަ މި ސޯފާ ސެޓުގެ އަގު ދިމާކުރެއްވުމަށް ރެއިންބޯ ސޯފާ ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ސޯފާގެ އަގު ލިޔުއްވާފަ ޢީދު ދުވަހުގެ ރޭ 8 ގަޑި 0 މިނެޓުގެ ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހޭންޑަލް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ ޢީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުން މި އަގުހުރި ސޯފާ ލިބިވަޑައިގަންނަވާނެ. އެމްބީއެން ޢީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ފްރަންޓިއާއިން ހުށަހަޅުއްވާފަ މި އަގުހުރި ގިފްޓް ޕެކްގެ އަގު ދިމާކުރެއްވުމަށް ފްރަންޓިއާ ގިފްޓް ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ގިފްޓް ޕެކްގެ އަގު ލިޔުއްވާފަ އީދު ދުވަހުގެ ރޭ 8 ގަޑި 30 މިނެޓުގެ ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހެންޑަލްއަށް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ އީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުގަ މި އަގުހުރި ގިފްޓް ޕެކް ލިބިވަޑައިގަންނަވާނެ. ފިތުރު އީދާ ގުޅިގެން އޮތެންޓިކް މޯލްޑިވްސްގެ މާލެއާ ހުޅުމާލެ ފިހާރައިގަ ޚާއްޞަ ޑިސްކައުންޓެއް. މި ޕްރޮމޯޝަންގަ 50%އާ ހަމަޔަށް ޑިސްކައުންޓް ލިބޭ. މިފަހަރުގެ އީދު ހަދިޔާގެ ގޮތުގަ ދިވެހި ފަންނުވެރިންގެ އަމިއްލަ އުފެއްދުންތައް ޚިޔާރު ކުރެއްވުން ކީއްތޯ؟ އީދު އަންނަނީ ނޫންތޯ؟ އާ، އީދު ވަރަށް އީދު އަންނައިރު ދެން އަޅުގަނޑު ހަނދާންވަނީ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އޭރު ސަގާފަތް ހިތްހެޔޮކަން، އެކަކު އަނެކަކަށް އެއްޗެހި ދިނުން. އެހެންނޫންތޯ؟ މިގޭ ކައްކާ ރިހަ އަނެކަކަށް ގެންދިޔުން. ތަށިބަރި. ތަށިބަރި ގެންދިޔުން. ފޮނި އެއްޗެހި ދިނުން. ދިރޭ ކުކުޅު އެއްޗެހި އަން ކަތިލާރޭ ކިޔާ ދިނުން. މިގޭ ކުކުޅު ތިގޭ ރިހަ. ތިގޭ ދިނުން. އެކަމު މިފަހަރު ކަންތައްތަކެއް ތަފާތުވާނެ އަޅުގަނޑަށް ހީވަނީ. މިފަހަރަކު ނެތެއް ނޫންތޯ ގޭގެން އާދެވޭކަށް. އެކަމަކު ދިނުން ތަފާތެއް ނުވާނެ. ނޫންތޯ؟ ދެވޭނެ. ހަމަ ދެވޭނެ. ހުރިހާ އެއްޗެއް ދެވޭނެ. އެ ދިނުމޭ ދިނުމޭ މި ބުނާ އަޅުގަނޑު ބުނަން އަސްލު މިއުޅޭ އެއްޗަކީ އެއްޗެއް ދޭންވެގެން. ދެވޭނެ. އަޅުގަނޑުމެން ހާއްސަ ޕްރޮގްރާމެއް އީދު ދުވަހު އޮންނާނެ. އެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ ބޮޑެތި އިނާމުތަކެއް ދޭން މިއުޅޭ. އެހެންވީމަ ނައްކާރާގެ އީދު ޝޯއަށް ތި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އެ ޕްރޮގްރާމް ވަރަށް ހާއްސަވެގެން ދާނެ. އަޅުގަނޑުމެން މިތާ ތިބެގެން ތިބޭފުޅުން ތިތާ ތިބެގެން އަޅުގަނޑުމެން އީދު ހަދިޔާ ދޭން. ހަނދާން ކުރެއްވި އެއްޗަކީ އިނާމެއް ނޫން. އިނާމު ތަކެއް. އެމްބީއެންގެ ފަރާތުން މިދެނީ ބައިވަރު އިނާމު ތަކެއް އީދު ހަދިޔާގެ ގޮތުގަ. އިންތިޒާރު ކޮށްލަ. އާދެ، މިއަދުގެ ސުންބުލި ޕްރޮގްރާމްގަ ތި އެންމެ ބޭފުޅުންނަށް އީދު ދުވަހާ ބެހޭ ގޮތުން ޒަމާނުއްސުރެ އަޅުގަނޑުމެން އީދު ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރަމުން އައި ކަންތައްތަކާ، އާދަކާދަތަކާ އަދި އަޅުގަނޑުމެންގެ ވައްޓަފާޅިތަކާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ މި ބައިވެރިވެލައްވަނީ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް އަޝްރަފް އަލީ. ވަރަށް ބޮޑަށް މަރުޙަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އީދު މުބާރަކް. އީދު މުބާރަކް ސަރ ވެސް. ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ޒައި ކިހިނެއް؟ ނުފެނިފަ ފެނުނުއިރު މުޅިން ތަފާތެއް ތީ. އަންނަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބޮޑަށް އުފާވެއްޖެ ސަރ ބައްދަލުވެގެން. ވަރަށް އުފާވެއްޖެ ޒައި. އެތައް ހައެއްކަ އަށެއްކަ އަހަރު ފަހުން މި ބައްދަލުވީ ދެއްތޯ. މި ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް މި ދާއިރާއިން ހާއްސަކޮށް މިކަހަލަ އުފާވެރި ދުވަހަކު އަދި ދިމާވީމަ މާބޮޑަށް އުފާވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ފަރާތުން ބެލުންތެރިންނަށް ވެސް މި ޕްރޮގްރާމްގެ ފަރާތުން މި ދައުވަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންނަށް ވެސް އީދު ދުވަހުގެ ހެޔޮއެދުންތައް އަޅުގަނޑު އަރިސް ކުރަން ވަރަށް އުފަލާއެކީ. އީދު މުބާރަކް ހުރިހާ ބޭފުޅުންނަށް ވެސް. ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ސާރ ފެނިލައްވާ ގޮތުގަ މިހާތަނަށް އައިރު އީދު ދުވަސް ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސަގާފަތުގަ ވެސް ވަރަށް ގިނަ ހާއްސަ ކަންތައްތަކެއް ފާހަގަކުރެވިފަ އެބަހުރި. އެގޮތުން ސާރ ދެކެލައްވާ ގޮތުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެންގެ ސަގާފަތުގަ އެންމެ ހާއްސަކޮށް މިއަދާ ހަމަޔަށް އައިރު ކުރެވެމުން މި އަންނަ ކަންތައްތަކަކީ؟ މިހާރު އެއްކަމަކަށް ތި ކުރެއްވި ސުވާލަކީ ވަރަށް ޖަވާބު ދޭ ހިތްވާ ކަހަލަ ސުވާލެއް. ދެން އަޅުގަނޑުގެ މިހާރު މިހިރަ އުމުރަށް ބަލާއިރުގަ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިގެން މިއުޅެނީ 70ގެ އަހަރުތައް. 70އިން ގޮސް އެންމެ ބޮޑަށް ތަޖުރިބާ ހަނދާން ހުންނާނީ ބޮޑަށް 80ގެ އަހަރުތައް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނަ އެއްޗެއް އޮވޭ އަބަދުވެސް އިނގޭތޯ، ކޮންމެ ކަމެއްގަވެސް އިޤްތިޞާދު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އެއީ ކުޅިވަރެއް ކުޅުނު ކަމުގަވިޔަސް، ޖަމާޢަތަށް ފައިދާހުރި މަސައްކަތެއް ކުރި ކަމުގަވިޔަސް، އަދި ގޭތެރޭގަ އަމިއްލަ ދިރިއުޅުމުގެ ކަމެއްގަ މައިންބަފައިންގެ ތެރޭގަ ދަރިންނަށްޓަކާ ކަމެއް ކުރި ކަމުގަވެސް އެ ކަމެއް ދިވެހިންގެ ތެރޭގަ އޮންނަނީ ވަރަށް ތަރުތީބުން ކުރެވިފަ. އެހެންވީމަ، މި ވިސްނީމަ އެނގޭ އެންމެ ކުރިއްސުރެ އީދު ފާހަގަ ކުރުމުގަ ވެސް އަދި މި އެހެން މުނާސަބަތު ފާހަގަ ކުރުމުގަ ވެސް އޭރެއްގަ އެ އޮންނަ ސަގާފަތެއްގެ ތެރޭގަ ހުންނަ އުސޫލުތަކާ އެއްގޮތަށް އިޤްތިޞާދު ކުރާނެކަން ދިވެހިން. އެ ދިވެހިންގެ ކިބައިގަ ވަރަށް ބޮޑަށް ހުރި އާދައެއް ލިބޭ އެއްޗަކުން ފުއްދުން. ދެއްތޯ؟ ލިބޭ މިންވަރު ދަނެގެން ލިބޭ ބޭނުންތައް ބަހާލައިގެން ބަހާލާ އުޅޭ ވާހަކަވެސް އޮވޭ ނޫންތޯ ދެއްތޯ؟ ދެން މި ވާހަކަ ދައްކާއިރު ހިތަށް އާދޭ ވަރަށް ބޮޑު އުފާވެރި މަންޒަރެއް އިސްލާމީ ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެނޭ ދެއްތޯ ސިފަވޭ. އެއީ މަދްރަސާގަ އަޅުގަނޑުމެން ކިޔެވިއިރުގަ އޮންނާނެ ވަރަށް ރީތި ޅެމެއްވެސް. އެއީ ޚަލީފާ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ ޚަލީފާ ކަމުގެ ދުވަސްވަރު އެކަލޭގެފާނުގެ ޚުލްޤުފުޅާ މެދުގަ އޮންނަ ޅެމެއް އެއީ. އޭގަ އޮންނާނީ ދެނެވަޑައިގަންނަވަމުތޯ ތިޔަބޭފުޅުން ލޮބުވެތި ޢަޒީޒް. ދެނެވަޑައިގަންނަވަމުތޯ ތިޔަބޭފުޅުން ލޮބުވެތި ޢަޒީޒް. ދުނިޔެ ދުށް މަތިވެރި ޚަލީފާ ކާކުތޯ؟ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒް. އެހެންނޫންތޯ؟ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒުގެ ޙަޔާތްޕުޅުގަ ހިނގާފަ އޮންނާނެ ވަރަށް ރީތި ވާހަކައެއް. އެކަލޭގެފާނުގެ ދަރިކަނބަލުންނަށް ޢީދު ދުވަހަކަށް ހެދުންކޮޅެއް ލިބިވަޑައިނުގެން މަންމާފުޅާ ބައްޕާފުޅާ އަރިހުގަ ޝަކުވާއެއް ދަންނަވަނީ. ވިދާޅުވަނީ، ތިމަންކަމަނާ މިހިރީ ވަރަށް ދެރަ ހެދުންކޮޅެއްގައޭ. މިއަދު މި ޢީދު ދުވަހޭ. އެކަމަކު ވަޒީރު ބޭފުޅުންގެ ކުދިން އެތިބީ ނަލަ ހެދިގެންނޭ. ތިމަންކަމަނާ މި ރަސްގެފާނުގެ ދަރިކަނބަލުންނޭ. އެކަމަކު ތިމަންކަމަނާ މި ހުންނަނީ ވަރަށް ދެރަ ހާލުކޮޅުގައޭ. ދެން މިކަމަނާ މި ޝިކާޔަތު މި ކުރައްވަނީ މަންމާފުޅު އަރިހުގަ. ދެން ޢުމަރު ޢަބްދުލް ޢަޒީޒުގެ އަނބިކަނބަލުން މި ބައްޕާފުޅު، މާނައަކީ ޢުމަރު ޢަބްދުލް ޢަޒީޒު ކަންފަތްޕުޅަށް މި ޚަބަރު އެރުއްވި. ވިދާޅުވި ދަރިކަނބަލުން މިހެން އެބަ ބުނެޔޭ. އެހެންވީމަ އެ ކުއްޖާފުޅަށް ލާނެ ހެދުމެއް ގަންނަން ބައިތުލްމާލުން ކޮންމެސް އެތިކޮޅެއް ނެންގެވުން ކީއްތޯއޭ. ދެން ވިދާޅުވާނެ ސުބްޙާނަﷲ ތީ ކޮށްގެން ވާނެ ކަމެއް ނޫނެއް ނޫން ހެއްޔޭ؟ ލިބޭ އެއްޗަކުން ފުއްދާށޭ ޖެހޭނެ. ނެތް އެއްޗެއް އަހަރުމެން އެހެން ގޮތަކުން ހޯދުން އެވާނީ އިސްލާމީ ނަޒަރަކުން ބެއްޔަސް، އިޖްތިމާޢީ ނަޒަރަކުން ބެއްޔަސް ވަރަށް ބޮޑަށް ގޯސް ކަމަކަށޭ. އޮންނާނެ އޭގެ ބައިތެއްވެސް މި މާދަމާވެސް ދިރި ތިބޭނޭ ކަމުގެ އުއްމީދެއް ނެތޭ. ދެން ކީކޭ މި އޮންނަނީ؟ މި އޮންނަނީ މީ މިއަދާ ގުޅޭ މުނާސަބު ވާހަކަކޮޅަކީ. އާ ހެދުން ލައިގެން ދަރައިގެން މާ އުފާ އީދެއް ނެތޭ. އެހެންވީމަ ދިވެހިންގެ ތެރޭގަވެސް އެންމެ ކުރިއްސުރެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަޅުގަނޑުމެން ކުޑައިރުވެސް އޮންނަ ކަމެއް، މަންމަމެން ބައްޕަމެން ކުއްޖާ އީދު ދުވަހަށް ލާނެ އެއްޗެއް ކޮންމެވެސް ގޮތަކުން އެ މީހެއްގެ ފުދުންތެރިކަން ހުރި މިންވަރަކުން ހޯއްދަވާ ދެއްވާނެ. ރީތި ހެދުން. މީ އަޅުގަނޑު ހަނދާން ހުރޭ މިހާރުވެސް ވަރަށް ކުޑައިރުގަ އޭރު ދެން އެންމެ މުއްސަނދިން ދެން އަރާނެ ފާޑެއްގެ ބާޓާ ފައިވާނަކަށް. ދެން އެހެން ނޫނީ އަޅުގަނޑުމެން ކުޑައިރުގެ އެންމެ މަޝްހޫރު އެއްޗަކީ މިހުންނަ ފެން ފައިވާން، ނައިލޯން ފައިވާން ހިސާބުގަ އަޅުގަނޑުމެން ކިޔާ އުޅެނީ. އޭގަ ހުންނާނީ ނޫކުލައިގެ ވަދު ޖަހާފަ، އެ މި އެކި އެކި ސައިޒުތަކުގަ. މިހާރު މިއެއްޗެހި މި ލާން ނުވަތަ އަރަން މި ގެންގުޅެނީ ބައެއް ދުވަސްތައް ސްކޫލް ކުދިން ފާހަގަ ކުރާއިރުގަ މުންޑު އަންނައިރުގަ އެއާއެކީގަސް އަރާފަ ހުންނާނެ އެކަހަލަ ފައިވާނަށް. ސަގާފީ ހެދުމެއްގެ ގޮތުގަ ބައެއްގެ އަޅުގަނޑު މިހާރު ހަނދާންވޭ އެންމެ ފުރަތަމަ އިނގޭތޯ، އެންމެ ފުރަތަމަ އޭގެ ފައިވާނަކަށް އަޅުގަނޑުމެންގެ ރަށުން އަރާ މި އެރި ކުއްޖަކަށް ހުންނާނެ އަޅުގަނޑު އޭރު. ހަމަ ތެދެއް. މާލެ ދިޔަ ބޭބެއަކު ބައްޕަ ހަމަ އަޅުގަނޑަށް އެ ރީތިވާތީ ގަނެގެން ދެއްވި ހަދާ. އެހެންވީމަ އެއީ މި ރީތިކޮށް ނަލަހެއްދުން ކޮންމެ މަންމަޔަކުވެސް ބައްޕަޔަކުވެސް ދަރިންނަށް އެދުވަހަށް ތައްޔާރު ކުރާނެ. އަދި ބޮޑު އީދު ތެރެ ނަމަ ތިން ދުވަހަށް ތިން ހެދުން ވެސް ހޯއްދަވާ ދެއްވާނެ ބައެއް މީހުން އިނގޭތޯ. އެހެންވީމަ އެ ކަންކަން ކުރުމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑަށް މިންގަނޑު ކުރެވޭ މާ ކުރިއްސުރެ އެކަމަށް އެމީހުން ރައްކާކޮށް ފައިސާ ހޯދާ ހުންނާނެ. މި އެ ލިބޭ އެއްޗަކުން އެކަން ވެސް ފުއްދައިގެން ކަން ކުރުމުން. ދެން މީގެ ތެރޭގަ އިޖްތިމާޢީ ބައެއް ހަރަކާތްތައް ވެސް އަދި ހުންނާނެ. ދެން އަޅުގަނޑު ކަންނޭނގެ ދެން އިތުރަށް ޒައި ވިދާޅުވާން ތި އުޅުއްވަނީ ކީކޭ ކަމެއް. ފިތުރު އީދަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހުރިހާ މުސްލިމުންނަށް ވެސް އަންނަ ވަރަށް ހާއްސަ ދުވަހެއް. އަޅުގަނޑުމެން އީދު ދުވަސް އެހެންނޫންތޯ؟ މިނޫން މާ ބޮޑު ހާއްސަ ދުވަހެއް ދެން ނުވެސް އަންނާނެ. އެހެންވީމަ ސަރ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި ދުވަހަށްޓަކާ ވަރަށް ގިނަ ހާއްސަ ތައްޔާރީތަކެއް ވަމުން އަންނާނެ ބައެއް. ހަމައެކަނި ލާ ހެދުމެއް ނޫން ކަންނޭނގެ އަޅުގަނޑުމެން ކާ ކެއުމަށް ވެސް ބަދަލުތަކެއް އެބަ އާދޭ. އީދު ދުވަހު ކޮންމެ ގެއެއްގަވެސް ކުކުޅު ހަދާނެ. އެހެންވީމަ މީ ހަމަ ކުރީ ޒަމާނުއްސުރެ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ އާދަކާދަ. އެއީ ވާގޮތަކީ މީގަ އަޅުގަނޑުމެންނަށް ވިސްނާފަ ކަމަށް ވާނަމަ ދެތިން ހަތަރު ޒަމާނަކަށް ވެސް މީގެ ހާލަތުތައް ބަޔާން ކޮށްލެވިދާނެ އިނގޭތޯ. މިސާލަކަށް ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މި އިޖުތިމާޢީ ގޮތުން މި ކުރާ ހަރަކާތްތައް އެކި ކަންތައްތައް އީދާ ގުޅުވާލާ، ރޯދަ މަހާ ގުޅުވާލަން އެންމެ ބޮޑަށް މި އަންނަނީ ފިތުރު އީދާ ގުޅުވާލަން އީދު މަޅި ލާނެ. އިނގޭތޯ؟ ރޯދަ މަހަށް އެއްކަލަ އަނބަލަން ކަހަލަ އެއްޗެހި ހަދައިގެން އަޅުގަނޑުމެން މާހެފުންތައް ބާއްވާ އުސޫލުން ރޯދަ މަސް ނިމި، ޝައްވާލް މަހުގެ އެއްވަނަ ދުވަހަށް އަންނަން ވާއިރަށް ހުޅު ބަންނާނެ. އޭގެ މާނައަކީ މި ވަލުތެރެއަށް ގޮސް ހިކިފަން ހޯދައިގެން އަލިފާން މަޅި ޖަހަން ވެގެން ހުޅު ބަނދެގެން ތުނޑީކޮޅަށް ގޮސް ފަތިސްވެ، ފަތިސްވުމުގެ ކުރިން އެންމެ އަވަހަށް ރޯކުރެވުނީ ކޮންބައެއްތޯ ބަލާނެ. މީ އެއްކަލަ އިޖްތިމާޢީ ރޫޙު އާލާކޮށްދިނުމުގެ ވަރަށް ބޮޑު ހަރަކާތެއް. މިކަން ވަރަށް ގިނަ ހަރަކާތްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރިއަށް ގޮއްސަ ވާނެ އެހެންނޫންތޯ؟ ޝައްކެއް ނެތެއް ނޫންތޯ؟ ސުވާލަކީ، އެންމެ ބޮޑު މައިގަނޑު ސުވާލަކީ، މިކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަރަދު ކުރުމަށްޓަކާ ފައިސާ ހޯދަނީ ކިހިނެއްތޯ؟ މުޖްތަމަޢުގެ ތެރޭގަ އެންމެން ގުޅި ލާމެހިގެން ކިހިނެއްތޯ މިކަންތައްތައް ކުރިއެރުމަށްޓަކާ ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ޒަމާންތަކެއް ހިނގައްޖެ މިހާރު މިގެންގުޅޭ ޒާތުގެ ރުފިޔާ ފައިސާ ނެތް. ދެއްތޯ؟ އަދި އަޅުގަނޑުމެންނަށް ދިގުލާރީގެ ޒަމާނެއް ވެސް ދިޔަ ރަސްރަސްކަލުންގެ ބައެއް ދުވަސްވަރުގަ ބުނެވޭ ގޮތުގަ ދިގުލާރި މި ޖެހީ ބޮއްޓަކުރުފާނު ކަމަށް ވަނީ. އެހެންމަ ދެން އޭރުގަ އެލާރި ކޮންމެ ދިވެއްސެއްގެ އަތުގަ ނުހުރެދާނެ، ވަރަށް މަދުން އުފައްދާނެ ދެއްތޯ. އެހެން ވެއްޖެކަމަށް ވާނެ ސުވާލަކީ ކިހިނެއްތޯ ރާއްޖޭގެ އަޅުގަނޑުމެންގެ އެބާވަތުގެ ކަންތައްތައް ކުރަން އިޤްތިޞާދު ކުރީ. ދެން ޒަމާނެއްގަ ބޮލީގެ ޒަމާނެއް ދެން އައީ. އެހެންމަ ކޮންމެ މީހަކަސް ބޮލި އެބަ ނެގޭ. ބޮލި އުފެދޭނެ ގޮތްތައް އެމީހުން ހުރީ އެ އުކުޅުތައް ދަސްކޮށްފަ. ފަން ގޮސް މި ފަރުމަތީގަ އަޅައިގެން ދެން ދުވަސްކޮޅެއް ބަލާއިރު މޫދުން ބޮލިތައް އެޔަށް އެރީމަ އެވަނީ ފައިސާއެއް. އެހެންމަ ޒަމާނެއް ދާނެ މިބާވަތު ކަންތައްތައް ކުރަން އެކި ގޭގެއިން މިވަނި އަދަދަކަށް ބޮލި އެއްކޮށްގެން އެ މަސައްކަތުގަ އެމީހުންނަށް ޝާމިލުވެގެން އުޅެވޭނެ. ދެން އެންމެ ކުރީގަ އޮންނާނެ ކަމަށް ވިސްނެނީ އިޖްތިމާޢީ ގޮތުން އެ ހިތްހަމަޖެހުން ލިބިގަތުމަށްޓަކާ ހިލޭ ސާބަހުގެ މަސައްކަތް. މިވެސް ވަރަށް މުހިއްމު ކަމެކޭ ބަލަ އިޤްތިޞާދެއްގެ ތެރޭގަ. ކޮންމެ ކަމަކީ ޖަމާޢަތަށް ފައިދާ ހުރި ކޮންމެ ކަމަކީ މި ޒަމާނުގެ މި އޮންނަ މޮޑެލްގެ ގޮތަށް މި ކޮންމެ ސްޕޮންސާގެ ފައިސާތަކެއް ހޯދައިގެން އޭގެ މައްޗަށް ބަދަލު ދެވޭނެ ކަހަލަ މި އިޤްތިޞާދީ ގޮތުން މިކަންކަމަށް ނުވިސްނާ އެއްކަލަ ތިމަންނަ މީއްޗެއް ލިބިގެންނޭ މިކަން ކޮށްދޭނީ. އެ ނަޒަރުން އޭރަކު ކަމެއް ނޯވޭ ދެއްތޯ. ހިލޭ ސާބަހުގެ ތެރެއިން ނެރެފަ ހުރި ނަތީޖާތައް ބައްލަވާ ކުދި ކުދި މި ފުޅިފުޅި ނޫންނަމަ މި ހުންނަ ލުނބޯ ހުތު ފަނިފޮދު ބޮއެގެން ބޮޑެތި ދަނޑުތައް، ބޮޑެތި މަގުތައް ކޮށާފަ އެހެރަ ފެންނަނީ. ކިހާވަރަކަށް އިޤްތިޞާދު ކުރެވިފަ އޮތީ. އެއީ އިޖްތިމާޢީ ރޫޙު އޭގަ އާލާވީމަ. ދެން މިދަންނަވާހެން އެންމެ ކުރީ އޮންނާނެ ކަމަށް ވިސްނެނީ މި ބާވަތުގެ އިޖްތިމާޢީ ގޮތުން ކޯޑި ނެރުން، މިސާލަކަށް ހުޅުބަނުން، ހަމަ އެގޮތަށް މި ބޮޑު ބެރު، ބެރު ޖެހުމަށްޓަކާ ބޭނުންވާ އާލާތް ތައްޔާރު ކުރަން ވެސް އެ އޮންނަ ބަޔަކު އެއްވެގެން، އެއްބަޔަކު ހަން ގެންނާނެ، އަނެއްބަޔަކު ތޮށިގަނޑު ގެންނާނެ. މިގޮތަށް އެއްކަލަ އިޖްތިމާޢީ ރޫޙުގެ އެއްބައިވަންތަކަން އެ ދެއްކެނީ. ދެން ފަހުން ފަހުން އައިސް އެއްކަލަ ޗަންދާއެއްގެ ގޮތަށް ވެސް ނެގުނު ހަނދާންތަކެއް އަޅުގަނޑުމެންގެ ޖީލަށް އެޅުނުއިރު ވެސް ހަނދާން ހުރޭ. ވަކި ކަންތައްތަކެއް ކުރަންވީމަ ކޮންމެ ގެޔަކުން ބައި ރުފިޔާއެއް ނޫންނަމަ ރުފިޔާއެއް އަދި އެމީހަކަށް ދެވެން އޮތް އެއްޗެއް އެ ކަމަކަށް ދީގެން ދެން އެ އެއްކޮށްލެވޭ ރައްޔިތު ފަންޑަކުން ނޫން. އެ ދެން އެ ވަނީ ރައްޔިތުންގެ ފަންޑަކަށްތާ ހަގީގަތުގަ. ދެން މި ޒަމާނުގަ މީގެ ތިއަރީތަކާ ނަޒަރިއްޔާތައް އުފަންވެގެން މިހާރު ރަށްކުރިއަރުވާ ކޮމިޓީގެ ފަންޑު، މިހާރު ކައުންސިލްގެ ފަންޑު، މިހާރު ރައްޔިތުންގެ ތަރައްގީގެ ފަންޑު. އެކަމެއް ނޫންތޯ އެ ކުރީ؟ ހަމަ އެ ގޭގެއިން ކުދިކުދި ފައިސާކޮޅުތައް ފޮތް ހިފައިގެން ގޮސް ހަވާލު ކުރީމަ ސޮއިކޮށްފަ ދޭނެ. އަޅުގަނޑު ހަނދާންވޭ ޒައި ވަޅުދިޔަ ހިއްކަން އަޅުގަނޑުމެން މަދްރަސާގަ އުޅުނު އިރުގަ ވެސް މަސައްކަތު ދުވަހެއްގަ ގޭގެއަށް ގޮސް އެގޭގޭގެ ކުނި ކަހާދިނީމަ ބައި ރުފިޔާއެއް 2 ރުފިޔާ ދޭނެ. އެ ހުންނަނީ ފައިސާ ހޯދަން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފަ އޮންނަ ގޮތް. މަސައްކަތް ކޮށްގެންކަން އަސްލުގަ ލާރި ހޯދަން ޖެހޭނެ، އާމްދަނީ ހޯދަން. ކިހާ ރީތި މިސާލުތޯ އަސްލުގައި. އެއީކީ މީހެއްގެ އަތުގަ އޮންނަ އެއްޗެއް ފޭރިގެން ހޯދުމެއް ނޫންކަން. އެއީކީ ދިރިއުޅުމެއް ނޫންކަން. މި ވަރުގަދަ އަގު ވަޒަން ކުރަން. އަޅުގަނޑު މިހާރު މި ސާގެ މީހާ ހަމަ ވަޅުތަކަށް އެރި ދިޔަ ހިއްކައިގެން ހުންނާނެ ސްކޫލުގަ މި ބުނާ ފަންޑްރައިޒިން މިހާރު މި ކިޔަނީ. ދެން ހަމަ ފައިސާ އަޅުގަނޑު ހުންނާ ހޯދާ. ގޭގޭގެ ވަޅު ދިޔަ ހިއްކައިގެން ހަމަ އެ ގޭގޭ ހުންނަ. އަދި ރަށްރަށުގެ ކުދި ކުދި ރަށްރަށް ނޫންތޯ ކޮންތަނެއްތޯ ހުންނާނެ މިސާލު. އެކަމަކު އެކަ ބައިތަކަށް ސްކޫލުގަ އޮންނާނެ ބައިބައި. އެހެން ހައުސްތައް މިދެންނެވި މިހާރުގެ ނަމުން. އެ ބައިތަކަށް ގޮސް ހަމަ ވާދަވެރިކޮށް ކުދިން އަނެއްކާ ރައްޔިތުންގެ ރަނގަޅުކަމަކީ މި ބައިގެ ކުދިން ދިޔާމަ ހަމަ އެއްކަލަ ވަޅު ދިޔަ ހިއްކާ އެއްޗެއް ދެނީ. މި ކިހާ ބޮޑެތި އުފާވެރި ކަންތައްތައް މި އޮންނަނީ. އެހެންވީމަ އަދި ރަށު ވާދަ ވެސް. އޭރުގަ ނޯ މިކަހަލަ ކަންތައްތަކަށް އޮންނާނެ ރަށު ވާދަ. ބޮޑެތި ރަށްރަށް ނަމަ ހަތަރު އަވަށުގެ ވާދަ، ކުދި ރަށްރަށް ނަމަ ދެކޮޅު ވާދަ. އެހެންމަ އެ ވާދައިގަ ވެސް އެ އިޖްތިމާޢީ ގޮތުން އެ ނެރޭ ރޫޙު އެކަމެއް ނިންމާފަ އަނެއްކާވެސް އެކުވެރިވެލާން ތިބޭނެ. އެހެންމަ މީ ދެން މި ފެންނަނީ އަޅުގަނޑުމެންނަށް މުޅިން ތަފާތު ޒަމާނެއް ދެއްތޯ. ހިލޭ ސާބަހަށް ހިލޭ އެހީ މިހާރު މި ކިޔަނީ. ހިލޭ އެހީގެ ދުވަސްވަރަކާ ލޯނު ނަގައިގެން ބައެއް ކަންތައް ކުރުމާ އަދި ސްޕޮންސަޝިޕް ހޯދައިގެން. މި ޒަމާނަށް ބަލާލާ އެންމެ ބޮޑަށް. މިހާރު މިވާގޮތަކީ ޒަމާނަށް މިއާ ބަދަލާއެކީގަ އަޅުގަނޑުމެންނަށް ކުރިން މި ދެންނެވުނުހެން ފަސޭހަކަމަކަށް ނުވޭ ވަގުތުގެ ގޮތުން ވަލަށް ގޮސް ދަރު ހޯދައިގެން ނޫންނަމަ ވަލަށް ގޮސް ފަންބޮނޑި ބަދެގެން އެއްވެސް ކަމެއް ނެތި އެކަން ކުރުމުގެ ވިސްނުން މިހާރު ހިނގައްޖެ. އެންމެންނަށް ވެސް މިއަދު ވަގުތު ވަނީ ފައިސާއެއް ދެއްތޯ. އެހެންވީމަ ފުރަތަމަ ވެސް މިސާލަކަށް އީދު ފާހަގަ ކުރުމަށް ކޮންމެސް ރަށެއްގަ މަޝްވަރާ ކޮށްލާއިރަށް ބުނާނެ ތީ ކިހާވަރެއްގެ ފަންޑެއްތޯ ތިމަންނަމެންނަށް އޮތީ. މީގެ އެބައުޅޭ އިޖްތިމާޢީ ގޮތުން މިކަން ކުރަން ދަންނަ އަށެއްކަ މީހުން. އެ މީހެއްގެ މައްޗަށް އެއްޗެއް މިސާލަކަށް ލިބޭގެންތޯ އާމްދަނީއެއް ލިބޭނެތޯ. އެހެން ވެއްޖިއްޔާ އެ ވަޒަން ކުރެވެނީ އެމީހުންގެ ދިރިއުޅުމުގެ ކޮންމެސް ކަންތައްތަކެއް އަގުކަމަށް އަސްލު މީގެ ރަނގަޅު ފައްސި ގޮތަކަށް ވިސްނާފިއްޔާ މީގެ މިއޮތީ. އެހެންވީމަ ދެން ކައުންސިލުން ވެސް ނޫންނަމަ އެ އޮންނަ ޖަމާއަތަކުން ވެސް މި ބަލަނީ ކޮންމެސް ހެޔޮއެދިވަޑައިގަންނަވާ ބޭފުޅަކު މިކަމަށް އެއްޗެއް ދެއްވަފާނެތޯ. އެހެންވީމަ އެއްކަލަ ކުރީ ޒަމާނު ގޮތަށް މި ދާންޖެހެނީ. މިހާރު މިދަނީ ރަށުގަ ހުންނަ ފިހާރަތަކަށް، މުއްސަނދިންގެ ގާތަށް ހަމަ ސްޕޮންސާއެއް އެހީއެއްނު މި ހޯދަނީ. ކުރީގަ ވާގޮތަކީ އެންމެން އެއް ދިރިއުޅުމެއްގެ އެއް ފެންވަރެއް ގާތްގަނޑަކަށް ހުންނާނެ. ހުރީމަ ޗަންދާ ދެނީ. އެހެންވީމަ އަސްލުގަ އެކްޓިވިޓީ ނޫން ހަރަކާތަކަށް މާބޮޑެތި ބަދަލުތަކެއް މާނައެއް ގޮތުން ނާދޭ. އެއް ކަމެއް މި ކުރަނީ ޒަމާނަށް އައި ބަދަލެއް އަސްލުގަ މި ފެންނަން އޮންނަ. ޒަމާނަށް އައި ކުޑަކުޑަ ބަދަލެއްގެ ތަފާތެއް މި އުޅެނީ. އެހެންތަ؟ އެހެންވީމަ ސަރ ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް ތި ފޯރުކޮށްދެއްވީ. މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް އިޤްތިޞާދު ކުރުމާ އަދި ތާރީހީ ގޮތުން ބަލާލައިފި ކަމުގަ ވާނަމަ ދިވެހިރާއްޖޭގަ އީދު ފާހަގަކުރުމަށްޓަކާ ކުރެވެމުން އައި ވަރަށް ގިނަ ކަންތައްތަކާ ބެހޭ ގޮތުން ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަވެސް ކޮންމެސް އެހެން ދުވަހަކުން ސަރއާ ބައްދަލުކޮށްލާފަ މިކަހަލަ އިތުރު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ފޯރުކޮށްދޭނަން. އަޅުގަނޑުގެ އުއްމީދަކީ ސަރ ހަމަ ތިގޮތުގަ ދެމިހުރުން. ލެހެއްޓެވި ދުވަހަކަށް ހުރެވޭނެ. ވަރަށް އުފާވި ޒަޔާ ބައްދަލުވީމަ. އަޅުގަނޑު ފަރާތުން ހަމަ އަދިވެސް އެއްފަހަރު އީދުގެ ހެޔޮ އެދުންތައް. މީ ހަމަ މީރުކޮށް ކުކުޅު ކައްކައިގެން އެންމެ ކުރިއްސުރެވެސް ހަމަ އިޤްތިޞާދު ކޮށްގެން ކުކުޅުވެސް ކައްކާ އުޅުނީ. އެ ވާހަކަވެސް ބުނެލަން ޖެހޭނެތާ. އެހެންވީމަ އެ ހުރިހާ ކަމެއްވެސް ވަރަށް ތަރުތީބުން ކުރަމުން އައި ހެޔޮ ރަނގަޅު ޖީލްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ބިނާވެގެން އައި ގައުމެއް އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ މިހިރަ ކަންކަމުގެ މައްޗަށް މިކަހަލަ ޕްރޮގްރާމެއްގެ ޒައި އިޝާރާތެއް ކުރައްވަން ވާހަކަފުޅު ދައްކަވާ އަދި އޭގަ އަޅުގަނޑު ބައިވެރިކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް އުފާކޮށްފިން. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރޭ އެކަމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުފާވެރި ފިތުރު ޢީދުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. ޢީދު މުބާރިކް. އަނެއްކާވެސް އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ދެންމެ ހަމަ މި ޒައި ވަރަށް މުހިއްމު އިންޓަވިއުއެއް ނިންމާލާފަ ދެއްތޯ؟ އަޝްރަފް ސަރއާ އެކީގަ އަޅުގަނޑު ވަރަށް މުހިއްމު އިންޓަވިއުއެއް ނިންމާލާފަ. އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ތި އެންމެ ބޭފުޅުންނަށް ވަރަށް އަގުހުރި ވަރަށް މައުލޫމާތުން ފުރިގެންވާ ވަރަށް ގިނަ ވާހަކަތަކެއް ސަރ ހިއްސާކޮށްލެއްވި. އަޝްރަފް މުދައްރިސް މިހެން އަޅުމެން މި ކައިރިން އައިސް މިހެން އިންޓަވިއުއެއްގެ މިހެން ބައިންދާލަން އަޅުމެން ހަމަ ވީހާވެސް ގިނަ ވަގުތެއް ޕްރޮގްރާމްގެ ވަގުތު އޮތްނަމަ އަދިވެސް ހަމަ އަޝްރަފް ސަރގެ މި ވާހަކަތައް އަޑުއަހާލަން އެ އަޅުމެން ހަމަ ވަރަށް ހަމަ ގަޔާވާ ހަމަ އަނެއް މި ވާހަކަތަކެއް ދެއްތޯ. އަޝްރަފް ސަރަކީ ވަރަށް މި ސަގާފަތާ މި ދިވެހި އަދަބީ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ވެސް ހަމަ އަޝްރަފް ސަރގެ ހުންނާނެ. ހުންނާނެ. އެހެންތޯ. ދެން މި އަޝްރަފް ސަރގެ މި ވާހަކައިން އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ މި އިކޮނޮމައިޒް ކުރުން ނޫނީ އިޤްތިޞާދު ކުރުމުގެ މުހިއްމު ކަމުގެ ވާހަކަ. މި ވަރަށް ފުރިހަމަ ޅެންބައިތެއް ވެސް ހަމަ އަޅުމެންނަށް ހަމަ ތާރީހުގެ ތެރެއިން އަޝްރަފް ސަރ ވިދާޅުވެއްޖެ. އެހެންވީމަ މި އިޤްތިޞާދު ކުރުމަށް ބަލާލާއިރު މި ވޭތުވެދިޔަ މި ހަމަ ލޮކްޑައުންގަ ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވުނު އެއްކަމެއް އަޅުމެން ހަމަ ޑެލިވަރީއަށް މި ބަރޯސާ ވާން ޖެހުން. މި އެ އަނެއް ގޮތަށް ހަމަ މި ބޭރަށް ހިނގާބިގާވެ ނޫޅެވޭ ހާލަތަކަށް އަޅުމެން ދިއުމާ އެކީގަ އަޅުމެން ހަމަ ވިޔަފާރިތަކުން ސާމާނު އެއްޗިހި ގަނެ ހަދާފަ ޑެލިވަރީ އެހެންނޫންތަ މިދަނީ؟ އިޤްތިޞާދު ކުރުމުގެ ވާހަކަ ދައްކާއިރު ހަމަ ގައިމުވެސް މި ދުވަސްވަރު ކޮވިޑްގެ ހާލަތުގަ އަޅުގަނޑުމެން ދިރިއުޅެމުން ގެންދާއިރު، އިޤްތިޞާދު ކުރުމަކީ އަދި އިސްރާފު ނުކުރުމަކީ ވަރަށް މުހިއްމު ކަމާއެކީ އަޅުގަނޑުމެން ވިސްނާ އެކަމަށް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަތުގަ އޮތް އެއްޗަކުން ފުއްދާލައިގެން އެގޮތަށް ކަންތައްތައް ބަލަހައްޓާ، ހުރިހާ ހަރަދުތަކެއް ބަލަހައްޓާ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. ހަމަ ގައިމުވެސް އަތުގަ އޮންނަ އެންމެ ރުފިޔާއަކީ ވެސް ރައްކާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ މާދަމާ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އޭގެ ސަބަބުން މަންފާއެއް ކުރާނެ އެއްޗެއް. އަދި ހަމަ މި އަޅުމެންނަށް މި ދިމާވެފަ މި ކޮވިޑްގެ ބަލިމަޑުކަން ދެން ބަދަލުވާނީ ރާޅު ކޮން ކޮޅަކަށް ކަމެއް ވެސް އަޅުމެންނަކަށް އަދިއެއް ނޭގެ. އަޅުމެންގެ އުއްމީދަކީ ހަމަ މި ޕޮޒިޓިވް ވާ މީހުންގެ އަދަދު މަދުވެ އަޅުމެންގެ މުޖްތަމަޢު އަނެއްކާވެސް ހަމަ ސަލާމަތަށް، މި ސަލާމަތުގެ އައްސޭރިއަށް ދިޔުން އެހެންނޫންތޯ؟ އެކަމަކު ވެސް ހަމަ މި ކުރިއަށް އޮތް ދުވަސްތަކަށް ހަމަ އިޤްތިޞާދުކޮށް ކުރާ ހަރަދުތައް މި ވީހާވެސް ބޮޑަށް އަނެއް މި ހަމަ ބަލައިގެން އެ ކޮންމެހެން ބޭނުންވާ އެއްޗިއްސަށް ހަރަދު ކުރުން އެ އަޅުމެން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ކުރާ ވަރަށް ބޮޑު އިލްތިމާސެއް. ރައްކާވެ ތިބިއްޔާ ދަތުރެކޭ ބުނާ އުސޫލުގެ މަތިން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ހަރަދުތައް ވަރަށް ބޮޑަށް ބަލައިގެން އަދި ހާއްސަ ގޮތެއްގަ ބޭކާރު ހަރަދު ނުކޮށް، ބޭނުންވާ އެއްޗެހި ގަންނައިރު ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ބަޖެޓެއް އެކުލަވާލަން. ކުރީ ބައިގަ ދުރާލާ ތައްޔާރުވެގެން، މިސާލަކަށް ދެންމެ ޝާރިފް ފާހަގަކޮށްލި ފަދައިން ޑެލިވަރީއަކަށް އައިޓަމެއް އަޅުގަނޑުމެން އޯޑަރ ކޮށްލި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުރީ ބައިގަ އެ ފިހާރައިގެ މީހުން ގާތުގަ ވަރަށް ރަނގަޅަށް މި ބޭނުން ވަނީ ކިހާ ސައިޒެއްގެ ކޮން އައިޓަމެއްކަން ޒައި ތިހެން ފާހަގަކޮށްލީމަ އަޅުގަނޑަށް ހަމަ ވޭތުވެދިޔަ ލޮކްޑައުންގެ ދިމާވި ވާހަކަ ހުރިހާ ބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. މި އަޅުގަނޑު މި ހަމަ ޑެލިވަރީ ލިސްޓެއް މި ފޮނުވާލީ. އަޅުގަނޑަށް ދެން އަޅުގަނޑުގެ ކުށެއް، އަޅުގަނޑަކަށް އަނެއް މި ނުޖެހުން މި ޓޮމާޓޯ ޕޭސްޓު ދަޅުގެ ކޮން ސައިޒެއް ކަމެއް. ނިމިގެން އަޅުގަނޑާ ހިސާބަށް މުދާ އައިރު މިންނަނީ ޓޮމާޓޯ ޕޭސްޓުގެ އެންމެ ބޮޑު ސައިޒުގެ ދަޅެއް. އެކަމަ އަޅުގަނޑަށް އެ ކޮންމެހެންނެއް އެ ހުރިހާ ޓޮމާޓޯ ޕޭސްޓް ބޭނުމެއް ނުވޭ. އެއްފަހަރަކަށް ބޭނުން ކުރާނީ ވެސް. އެހެންވީމަ އަނެއް މި ތިބޭފުޅުން ވެސް މި ޑެލިވަރީއަށް ހަމަ ލިސްޓެއް ފޮނުވާލާއިރު އެ ބޭނުންވާ އެއްޗެއް ގެ ހަމަ ވީހާވެސް ސާފުކޮށް ޖެއްސެވުން އެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެ ކޮން ސައިޒެއްގެ ކިހާ ވަރެއްގެ އެއްޗެއްތޯ ޖެއްސެވުން އެ ވަރަށް މުހިއްމު. ހަމަ މިއާއެކު އަޅުގަނޑު ހަމަ މި ހުރިހާ ވިޔަފާރިތަކަށް ވެސް އަޅުގަނޑު ހަމަ އިލްތިމާސް ދޭން ބޭނުން. އަޅުގަނޑަށް އެނގި، މި ހުރިހާ ބޭފުޅުން ވެސް އެނގިލައްވާނެ މި ހުރިހާ ވިޔަފާރިތަކުން ވެސް ހަމަ އަބަދުވެސް މި މަސައްކަތް ކުރަނީ އެ ވިޔަފާރީގެ ކަސްޓަމަރުންނަށް އެންމެ ފުރިހަމަ އެކްސްޕީރިއެންސް އަދި އެންމެ ފުރިހަމަ އަނެއް މި ހިދުމަތް ދިނުމަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ވިޔަފާރިތަކު ވެސް ހަމަ ވަރަށް ބުރަކޮށް މި މަސައްކަތް ކުރަނީ އެތައް ބައިވަރު އޯޑަރތަކަކަށް ހަމަ އަނެއް މި ޑެލިވަރީ ރެޑީ ކުރަން. އެހެން ތިބޭފުޅުން ވެސް އެ ބުރަކަމުގެ ތެރޭގަ ވެސް އެ ފޮނުވާފައި ލިސްޓުގަ އަނެއް މި ހުރި އެއްޗިހި ރަނގަޅަށް ބައްލަވާފަ އެ އޯޑަރ ފިލް ކޮށްދެއްވައްޗޭ. އޭރުން ހަމަ ތިބޭފުޅުންގެ ކަސްޓަމަރުންނަށް ވެސް އެންމެ ފުރިހަމަ އެކްސްޕީރިއެންސް ލިބިގެންދާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ އަޅުގަނޑުމެން މިއަދު ލޮކްޑައުންއެއްގެ ތެރޭގަ އުޅެމުންދާ އަޅުގަނޑުމެންގެ ކާފިއު ގަޑި އަށް ވަރަށް ބޮޑަށް ސަމާލުވާން އެބަޖެހޭ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ގަންނަން ބޭނުންވާ އެއްޗެއް ކާފިއު ގަޑީގެ ކުރިއަށް ދުރާލާ ތައްޔާރުވެގެން ގަނެ ނިންމާލާފަ ބަހައްޓާފަ ކަމުގަ ވާނަމަ، ހަމަ ގައިމުވެސް އެއްކަލަ ވަގުތުކޮޅު ޑެލިވަރީއަށް އޯޑަރ ކޮށްގެން އެ ބޭނުންވާ އައިޓަމެއް ހޯދަން އުޅުމަށްވުރެން ފަސޭހަވާނެހެން އަޅުގަނޑަށް ހީވަނީ. މި އަޅުމެންގެ ހަމަ އީދު ހަދިޔާގެ ގޮތުން މި ރެއިންބޯގެ މި ވަރަށް ހަމަ އަނެއް ހިތްގައިމު ސޯފާއެއް ތި ހުރިހާ ބޭފުޅުންނަށް ހޯދުމުގެ ފުރުސަތު އަދިވެސް ހަމަ ކުރިއަށް ދަނީ. ވަރަށް ގިނަ ބޭފުޅުން މިހާރުވެސް އެބަ ޑީއެމް ކުރައްވާ. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އަގުވެސް އެބަ ދިމާ ކުރައްވާ. އެހެންވީމަ މިރޭގެ 8 ޖަހަންދެކަށް ތިބޭފުޅުންނަށް ހަމަ އެ ފުރުސަތު ހުޅުވިގެން، މި ހުޅުވިފަ މިއޮތީ. އެހެންވީމަ އަވަސް ކުރައްވާފަ ހަމަ ލަސްނުކުރައްވާ، ލަސްނުކުރައްވާ، ޑީއެމް ކުރައްވާ. އާދެ، ހަމައެކަނި ރެއިންބޯއިން ހަދިޔާ ކުރެއްވި ސޯފާއެއް ނޫނެއްނުންތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މިއަދު މި ދޫކޮށްލާ ހަދިޔާތަކުގެ ތެރޭގަ މި ހިމެނެނީ. މީގެ އިތުރަށް ފްރޮންޓިއާގެ ފަރާތުން ހަދިޔާ ކުރައްވާފައިވާ ގިފްޓް ހެމްޕަރެއްގަ އެކުލެވޭ ހުރިހާ ހަދިޔާއެއްގެ އަގު ތިބޭފުޅުން ދިމާ ކުރައްވާފަ އެބަޖެހޭ ޑީއެމް ކުރައްވާ. މިގޮތުގެ މަތިން ކަންތައް ކުރައްވައިގެން ވެސް ތިޔަބޭފުޅުންނަށް ހަދިޔާ ލިބުމުގެ ފުރުސަތު އެބައޮތް. ދެން ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ކަމެއް މީ ތިބޭފުޅުން މިގޮތަށް އަޅުގަނޑުމެންނަށް އަގު ދިމާ ކުރައްވާފަ ފޮނުވާ އިރުގަ ފަހަރެއްގަ އެގްޒެކްޓް އަގު ކޮންމެސް އެއްވެސް ބޭފުޅަކަށް ދިމާ ނުކުރެވި ހަމަ ހިނގައިދާނެ. އެފަދަ ހާލަތެއް މެދުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދެން ބަލާނީ އެ އަގާ ކައިރިކުރާ އެންމެ ކުޑަ އަގު ދިމާކުރެވި ފަރާތްތަކުގެ މެދުގަ ގުރުއަތެއް ނެގުމަށްޓަކާ. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ފްރޮންޓިއާގެ މި ހަދިޔާއަށް ބަލާލާއިރު ހަމަ މި ދެން މިރޭ ތިބޭފުޅުންނަށް މި ދިމާކޮށްގެން އަޅުމެންގެ ފަރާތުން އެ ހަދިޔާ ލިބުމަށްފަހު ވެސް ހަމަ ކެއްކުމުގެ ހަމަ ކަންތައްތަކަށް ވަރަށް ހަމަ މި ފުރިހަމަ އައިޓަމްތަކެއް މި ފްރޮންޓިއާގެ މި ހަދިޔާގެ ވެސް ހަމަ ތިބޭފުޅުންނަށް ލިބިގެންދާނެ. ދެން ހަމަ އަނެއްކާވެސް އަޅުގަނޑު ހަނދާންކޮށްދޭނެ ދެ ހަދިޔާއެއް ހޯދުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް މިހާރުވެސް ހަމަ ހުޅުވިފަ މިއޮތީ. އެއް ހަދިޔާއަކީ ސޯފާ، އަނެއް ހަދިޔާއަކީ މި ފްރޮންޓިއާގެ ގިފްޓް ޕެކް. އާދެ، އަނެއްކާވެސް ތިޔަ ބޭފުޅުންނަށް ދިވެހި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މިވަގުތު ހާލަތު އޮތް ގޮތާ ބެހޭގޮތުން އަދި އީދުގެ ކަންތައްތައް ކުރިއަށްދާ ގޮތާ ބެހޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ މި ގުޅާލަނީ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަންގެ ފަރާތުން ދާލު ކުޑަހުވަދޫގަ ހުންނެވި ބޭފުޅެއް ކަމުގަވާ ސަލްމާން ލުޤްމާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ސަލްމާން، މި އަޅުމެން ދެމީހުންގެ ފަރާތުން އަދި ހަމަ މި އެމްބީއެންގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ މި ކުޑަހުވަދޫގެ ހުރިހާ ރައްޔިތުންނަށް އަދި ސަލްމާންއަށް ހަމަ އީދު މުބާރަކް އިނގޭތޯ. އީދު މުބާރަކް. ބިޒްނަސް ސެންޓަރ ކުޑަހުވަދޫ ރައްޔިތުންގެ ފަރާތުން އީދު މުބާރަކް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސަލްމާން، މި އަނެއް އީދުގެ މި ކަންތައްތަކާ ދެން ކޮވިޑްގެ ހާލަތު އަނެއް މި ކިހިނެއްތޯ ތިކޮޅުގަ؟ ސަރ، މި ދުވަސްކޮޅު އެހާ ރަނގަޅަކަށް ނޫން މި ކޮވިޑް ކަންކަން މި މިހާރު. އެހެންނަމަވެސް މި ވިޔަފާރީގެ ދާއިރާ ބަލާނަމަ، ވިޔަފާރީ އެކްޓިވިޓީތައް ހަމަ ކުރިއަށް އެބަ ގެންދެވޭ. އޭތަނަށް މިސާލަކަށް މި ވައިބާ ކޮމިއުނިޓީތަކަށް ދެން އޭގެ އިތުރުން އަދި މި ފިހާރަތައް ހަމަ ރަނގަޅަށް އޮޕަރޭޓް ކުރަމުން ގެންދަވަނީ. އީދުގެ މުނާސަބަތާ ގުޅިގެން ވަކި ހާއްސަ ތައްޔާރީތަކެއް އެބަ ކުރިއަށް ދޭތޯ ތިކޮޅުގަ؟ ދެން އެންމެންވެސް ފަދައިން މިހާރު ކޮވިޑް ދުވަސްކޮޅެއް ވާތީވެ އެކަހަލަ އިތުރު އެއްވެސް ހަރަކާތްތަކެއް ހަމަ މިދުވަސް ކުޑަހުވަދޫގައި ހަމަ ހަރަކާތްތަކެއް ކުރިއަކަށް ނުގެންދެވުނު. އެހެނަސް މިދިޔަ އަހަރުގެ އީދުތަކޭ ތަފާތަށް ކުރީގަ މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްގެން ދިޔަ ބައެއް ވިޔަފާރިތަކަށް މި މުދާ ނުގެނެވި ދަތިތަކެއް ވެގެން ދިޔަ. އެހެން ނަމަވެސް މި އީދުގަ ހަމަ ފުދޭވަރަކަށް ގިނަ މުދާތަކެއް އެކި ފިހާރަތަކުން އެތެރެކޮށް ހަމަ މި ވިޔަފާރި މުއާމަލާތް ކުރިއަށް ގެންދިޔަ. ވިޔަފާރީގެ ކަންތައްތައް ކުރިއަށް ދާގޮތް ރަނގަޅުތޯ؟ ވިޔަފާރި އެބަ ކުރިއަށް ދޭތޯ ގިނަ ފިހާރަތަކުގަ؟ އަދި މިދުވަސްކޮޅު ހަމަ މިހާރު ހަމަ ކުރިއެކޭ އެއްގޮތަކަށް ހަމަ މި ވިޔަފާރީގެ ކަންތައްތައް ހަމަ ކުރިއަށް އެބަދޭ. މިސާލަކަށް ބުނާނަމަ އަންނައުނުގެ ވިޔަފާރި މިދުވަސްކޮޅު މިދިޔަ. ހަމަ އަންނައުނުގެ ވިޔަފާރިއާ ހަމަ މި ހަމަ ކުރިއެކޭ އެއްގޮތަށް މި މިދިޔަ އަހަރު ނޫން ހަމަ އެހެންނަމަވެސް މުދާ ގެންނަ ގޮތަށް އެހެން މި ރަށުގަ ހިންނަ ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ފިހާރައަކަށް އަންނައުނު ގެނައި ކަމަށް ވިޔަފާރި. ސަލްމާން، މި ވިޔަފާރިތަކުން މި ވޭތުވެދިޔަ އަހަރު މި ލޮކްޑައުން އަދި މި ކަރފިއުތަކަށް މި ގެނަ ބަދަލު ހަމަ ވައިބަރ، ފާހަގަކުރެއްވި ގޮތަށް ވައިބަރ ކޮމިއުނިޓީތައް އަދި އެހެން އޮންލައިން ޕްލެޓްފޯމްތައް ހަމަ މިހާރުވެސް ބޭނުން ކުރައްވަމުން ދޭތޯ ގެންދަވަނީ؟ އާދެ. މިހާރު މިސާލަކަށް މި އަޅުގަނޑު ހުންނާނެ ވައިބާ ކޮމިއުނިޓީ ހަމައެކަނި ހަމަ މި ވިޔަފާރިއަށް ހާއްސަ ވައިބާ ކޮމިއުނިޓީއެއް. މީގެ އިތުރަށް ހަމަ ރާއްޖޭގެ އެކި އެންޑޯސްމަންޓްތަކަށް މި ހާއްސަ ކޮމިއުނިޓީއަކާ މިގޮތަށް މި ބޭފުޅުންނާ ކޮންޓެކްޓް ކޮށްގެން މި ކޮމިއުނިޓީގެ ހަމަ ވިޔަފާރީގެ ކަންތައްތަކުގަ ހަމަ އިތުރަށް ހަމަ ގޭގަ ތިބެގެން މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް މިސާލަކަށް އެއްޗެއް ވިއްކާ ބޭނުންވެއްޖެނަމަ ހަމަ ކޮމިއުނިޓީގަ އެބޭފުޅުންނާ އެއްޗިހި ލާނީ މި ވިއްކުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން. އާދެ. މި ދެން ހަމަ މި އަޅުމެންގެ އުއްމީދަކީ ހަމަ މި ކޮވިޑްގެ މި ހާލަތު ހަމަ ވީހާވެސް އަވަހަކަށް ހަމަ މި ރަށުގެ ރައްޔިތުންގެ ހަމަ ސަލާމަތަށްޓަކާ ވީހާވެސް އަވަހަކަށް ރަނގަޅުވެގެން ދިޔުން. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ އެކީ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް. ދެން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ހަމަ މި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް އަދި ސަލްމާނަށް ހަމަ އަދިވެސް އެއްފަހަރު ދެމީހުންގެ ފަރާތުން އީދު މުބާރަކޭ ނޫންތޯ؟ ވަރަށް ބާއްޖަވެރި، ވަރަށް ރައްކާތެރި ދުވަސްތަކަށް އެދެން އިނގޭތޯ؟ އާދެ، ވަރަށް ޝުކުރިއްޔާ. ތިކޮޅަށްވެސް ހަމަ މިކޮޅު ފަރާތުން މި ވަރަށް ބާއްޖަވެރި ދުވަސްތަކަށް އަދި ސްޓޭ ސޭފް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒައި، ކޮބާ މިހާރު ދެން ނިމުމަކަށް މި އަންނަނީ. އަޅުގަނޑުމެންގެ ސުންބުލި ޕްރޮގްރާމް ނިންމާލާ ވަގުތުކޮޅު މިހާރު މިއޮތީ އައިސް ޖެހިފަ. ދެން ނިންމާލުމުގެ ކުރިން އަބަދުވެސް އަޅުމެން މި ހަނދާން ކޮށްދޭން ބޭނުންވޭ، އަދިވެސް ހަމަ ތިބޭފުޅުންނަށް މި އީދު ހަދިޔާގެ މި ބައި ހަމަ ކުރިއަށް ގެންދަވަން އިނގޭތޯ. އަޅުމެންގެ މި ވަރަށް ހިތްގައިމު ސޯފާ އަދި ފްރަންޓިއާގެ ފަރާތުން މި ހަމަ ތިބޭފުޅުންނަށް ހުށަހަޅާލާފަ މި ވަރަށް ހާއްސަ ގިފްޓް ޕެކް މި ހަމަ ތިބޭފުޅުންނަށް މި ހޯދުމުގެ ފުރުސަތު މިރޭގެ 8 ޖަހަންދެކަށް ހަމަ ކުރިއަށް ގެންދަވަން. އަޅުގަނޑުމެންގެ މީސް މީޑިއާގެ މަންސަތަކަށް ތިޔަބޭފުޅުން ޑީއެމް ކުރައްވަމުން ގެންދަވަންވީ. އަޅުގަނޑުމެންނަށް އޯކޭ ތިބޭފުޅުން ފިހާރަތަކަށް ދުރުވެ އަގުތައް ބައްލަވާލައްވާފަ ޑީއެމް ކުރެއްވުން. މިއަދު އީދުވީމަ ހުރިހާ ފިހާރަތަކެއް ބަންދުވާނެ. އެހެންވީމަ އަދިވެސް ރަނގަޅު ވާހަކައެކޭ. ދެން އަޅުގަނޑު މި އިއްޔެއްސުރެ ތިބޭފުޅުންނަށް މި ފުރުސަތު ހުޅުވިފަ އޮތީމަ ހަމަ އަޅުމެންގެ އުއްމީދަކީ ތިބޭފުޅުންގެ ކޮންމެސް ރައްޓެއްސެއް ނޫނީ އާއިލާ ބޭފުޅެއް ފިހާރައަށް އިއްޔެ ވަޑައިގެން އަގު ބައްލަވާފަ އޮތިއްޔާ ކޮންމެސް ގޮތަކުން އެ އަގު ހޯދާލައިގެން ނަމަވެސް މި އިނާމު ހޯދުމުގަ ބައިވެރިވެލައްވާނެ ކަމަށް. ދެން އަދި އަގު ނުބަލާ އަމިއްލަ ގެސް ކޮށްލެއްވި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ހަމަ އޯކޭ. އަޅުގަނޑުމެން އެންކަރޭޖެއް ނުކުރާނަން މުޅިއަކުން ޗީޓް ކުރައްވާކަށް. އެހެންނޫންތޯ؟ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ މި ޕްރޮގްރާމްގެ މި ބައިތަކުގަ ބައިވެރިވުމަށްޓަކާ ވަކި އެއްގޮތެއް ނޫން މި އޮންނަނީ. އެކި އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ މި ބައިތަކުގަ ބައިވެރިވެ އިނާމު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރެވިދާނެ. ދެން މި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެންގެ ސުންބުލި ނިމުނު ކަމުގައިވެސް މިއަދު ހަވީރު ހަމަ ކުޑަކުދިންނަށް ހާއްސަ ޕްރޮގްރާމެއް އަދި މިރޭ ނައްކާރު ޕްރޮގްރާމް ވެސް އޮންނާނެކަން. އެހެންވީމަ ތި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެ ޕްރޮގްރާމްތަކަށް އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ހަމަ މިއާއެކީގަ އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބެލުންތެރިންނަށް އީދުގެ ތަހުނިޔާ އަޅުމެން ދެ މީހުންގެ ނަމުގަ އަދި އެމްބީއެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އަޅުމެން ހަމަ މި ހިއްސާ ކުރަން. އިނގޭތޯ؟ އެމްބީއެންއަކީ ވިޔަފާރީގެ ދާއިރާއިން ހާއްސަ ކުރެވިގެން ގެނެސްދޭ ތަފާތު ޕްރޮގްރާމްތަކެއް ތިޔަބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭ ޗެނަލެއް ކަމުގަ ވާއިރު، އަޅުގަނޑުމެން މި ގެނެސްދޭ ކޮންމެ ޕްރޮގްރާމަކީ ވެސް ތިޔަބޭފުޅުންނަށް މިއަދުގެ ހާލަތާ، މިއަދުގެ މި ދަނޑިވަޅު ވަރަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވިގެން ދާނެ ޕްރޮގްރާމަކަށް ވެގެންދާނެ. އުއްމީދަކީ ތިޔަބޭފުޅުން ވެސް ކޮންމެ ވަގުތަކު ވެސް ކޮންމެ ގަޑިއެއްގަ ވެސް އަޅުގަނޑުމެންގެ ޗެނަލަށް ޓިއުން އިން ކުރައްވައިގެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ބައްލަވާލެއްވުން. އަދި ހަމަ ނިންމާލުމުގެ ކުރިން ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މި ސަލާމަތާ ރައްކާތެރިކަން އަޅުމެން މި އުއްމީދު ކުރާ ކަމަށް އަދި މި ހުރިހާ ބޭފުޅުން ވެސް އެޗްޕީއޭގެ ގައިޑްލައިންސްއަކަށް ހަމަ ހުރުމަތްތެރިކޮށް ހިތުން އެ އަޅުމެން ވަރަށް ބޮޑަށް ތި ބޭފުޅުންގެ ފަރާތުން ކުރާ އިލްތިމާސެއް. އަދި ފަރުދީ ޒިންމާ ކޮންމެ ބޭފުޅަކު ވެސް އަދާކުރެއްވުން އެ އަޅުމެން ވަރަށް ބޮޑަށް ކުރާ މި އަޅުމެން އެދެނީ ހަމަ އެންމެ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި، ވަރަށް ރައްކާތެރި ދުވަސްތަކަކަށް. އަދި އަޅުމެންނާއެކީ ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އެމްބީއެން އީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ރެއިންބޯއިން ހުށަހަޅުއްވާފަ މި ސޯފާ ސެޓުގެ އަގު ދިމާކުރެއްވުމަށް ރެއިންބޯ ސޯފާ ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ސޯފާގެ އަގު ލިޔުއްވާފަ އީދު ދުވަހުގެ ރޭ 8 ގަޑި ސުންމިނެޓުގެ ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހޭންޑަލް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ އީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުން މި އަގުހުރި ސޯފާ ލިބިވަޑައިގަންނަވާނެ. އެމްބީއެން އީދު ހަދިޔާގެ އަގު ދިމާކުރެއްވުމުގެ ފުރުސަތު މިހާރު މިވަނީ ހުޅުވާލެވިފަ. ފްރަންޓިއާއިން ހުށަހަޅުއްވާފާ މި އަގުހުރި ގިފްޓް ޕެކްގެ އަގު ދިމާކުރެއްވުމަށް ފްރަންޓިއާ ގިފްޓް ޖައްސަވާފަ މެސެޖް ކުރައްވާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރާ ގިފްޓް ޕެކްގެ އަގު ދެއްވާފަ އީދު ދުވަހުގެ ރޭ 8:00 ކުރިން މޯލްޑިވްސް ބިޒްނަސް ނެޓްވޯކްގެ ފޭސްބުކް ޕޭޖް، ޓްވިޓާ ހެންޑަލްއަށް ނުވަތަ އިންސްޓަގްރާމް ޕޭޖަށް ޑައިރެކްޓް މެސެޖެއް ކުރައްވާ. ރަނގަޅު އަގު ދިމާކުރައްވާ ފަރާތްތަކުގެ މެދުގަ ނެގޭ ގުރުއަތުލުން އޮންނާނީ އީދު ދުވަހުގެ ރޭ އޮންނަ ނައްކާރަ ޕްރޮގްރާމްގަ. ގުރުއަތުން ހޮވިވަޑައިގަންނަވާ އެއްބޭފުޅަކަށް ހަދިޔާގެ ގޮތުގަ މި އަގުހުރި ގިފްޓް ޕެކް ލިބިވަޑައިގަންނަވާނެ. ފިތުރު އީދާ ގުޅިގެން އޮތެންޓިކް މޯލްޑިވްސްގެ މާލެއާ ހުޅުމާލެ ފިހާރައިގަ ޚާއްޞަ ޑިސްކައުންޓެއް. މި ޕްރޮމޯޝަންގަ 50% ހަމަޔަށް ޑިސްކައުންޓް ލިބޭ. މިފަހަރުގެ އީދު ހަދިޔާގެ ގޮތުގަ ދިވެހި ފަންނުވެރިންގެ އަމިއްލަ އުފެއްދުންތައް ޚިޔާރު ކުރެއްވުން ކީއްތޯ؟ އީދު އަންނަނީ ނޫންތޯ؟ އާ، އީދު ވަރަށް ކައިރި. އީދު އަންނައިރު ދެން އަޅުގަނޑު ހަނދާންވަނީ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އޭރު ސަގާފަތް، ހިތްހެޔޮކަން، އެކަކު އަނެކަކަށް އެއްޗެހި ދިނުން. އެހެންނޫންތޯ؟ މިގޭ ކައްކާ ރިހަ އަނެކަކަށް ގެންދިޔުން. ތަށިބަރި. ތަށިބަރި ގެންދިޔުން. ފޮނި އެއްޗެހި ދިނުން، ދިރޭ ކުކުޅު އެއްޗެހި އަން ކަތިލާރޭ ކިޔާ ދިނުން. މިގޭ ކުކުޅު ތިގޭ ރޭ. ތިގޭ ދިނުން. އެކަމު މިފަހަރު ކަންތައްތަކެއް ތަފާތުވާނެ އަޅުގަނޑަށް ހީވަނީ. މިފަހަރު ނެތެއް ނޫންތޯ ގޭގެއިން އާދެވޭކަށް. އެކަމަކު ދިނުން ތަފާތެއް ނުވާނެ. ނޫންތޯ؟ ދެވޭނެ. ހަމަ ދެވޭނެ. ހުރިހާ އެއްޗެއް ދެވޭނެ. އެ ދިނުމޭ ދިނުމޭ މި ބުނާ، އަޅުގަނޑު ބުނަން އަސްލު މިއުޅޭ އެއްޗަކީ އެއްޗެއް ދޭންވެގެން. ދެވޭނެ. އަޅުގަނޑުމެން ހާއްސަ ޕްރޮގްރާމެއް އީދު ދުވަހު އޮންނާނެ. އެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ވަރަށް ހާއްސަ ބޮޑެތި އިނާމުތަކެއް ދޭން މިއުޅޭ. އެހެންވީމަ ނައްކާރާގެ އީދު ޝޯއަށް ތި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އެ ޕްރޮގްރާމް ވަރަށް ހާއްސަވެގެން ދާނެ. އަޅުގަނޑުމެން މިތާ ތިބެގެން ތިބޭފުޅުން ތިތާ ތިބެގެން އަޅުގަނޑުމެން އީދު ހަދިޔާ ދޭން. ހަނދާން ކުރެއްވި އެއްޗަކީ އިނާމެއް ނޫން. އިނާމު ތަކެއް އެމްބީއެންގެ ފަރާތުން މި ދެނީ. ބައިވަރު އިނާމު ތަކެއް އީދު ހަދިޔާގެ ގޮތުގަ. އިންތިޒާރު ކޮށްލަ. ޝައްވާލަށް ހަނދު އުދަވެލީ. ޢީދު މުބާރަކް. ތަކްބީރުން ތަން ގުގުމަނީ. ޢީދު މުބާރަކް. ޝައްވާލަށް ހަނދު އުދަވެލީ. ޢީދު މުބާރަކް. ތަކްބީރުން ތަން ގުގުމަނީ. ޢީދު މުބާރަކް. ޖައްވާ ފަޒާ ބިން މި ޒީނަތްވީ، އިރުދޯދިން އަލިކަން ވެ ރޯޝަންވީ، ޢީދުލް ފިޠުރު ހުވަނދުން ތާޒާވެ ތަންނޫރަށް ވެ ޒީނަތްވެ ހިތްހެޔޮ ސަލާމް ކޮށްމެ އުފަލުން މި ހިނިތުންވީ. ރަޙްމަތުގެ އަލި ފެތުރި އެކުވެރިވެ އުއްމަތް މެ ޢީދު މި އިސްލާމީ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އުފާވެރި ފިޠުރު ޢީދުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. ޢީދު މުބާރަކް.